lot of films release, a lot of films come out in the Telugu film industry. A lot of them entertain, but there are some films that make you introspect, some films that make you think and, you know, be inspired, and Bharatanayana is one such film. So we thought we'll set a stage and a panel and interact with you guys. And today we have a discussion with the Young India, and these are students who are civil service aspirants, NGOs, social impact entrepreneurs from T-Hub, social activists, students of political science and journalism and mass communication and arts. And on the other side, we have real statesmen, our Honorable Minister for Information Technology, Municipal Administration and Urban Development, Sri KTR Garu, writer, director of Bharatanayana, Shiva Kortala Garu, and of course, our very own superstar Mahesh. So the agenda of the discussion will be, we'll have a 10-15 minute freewheeling chat between them. So probably Shiva Garu can take the lead and set the tone. And then we'll take a few questions from you. So all yours, sir. Yeah, hello everyone. So thanks for coming. My schedule pakkan betti ma cinema chusi dan gurinchi a few words maatladataniki vachina discussion kalav cheyataniki. Thank you very much from the team of BAN. And Bharatan nenu cinema chusam, and we got very great reviews. Chala andaru commercial ga pedda hit ayindi. And ante anta meaningful cinema teesam, anta logical cinema teesam teliyadu kani, but commercially చాలా పెద్ద హిట్ అయింది అండ్ చాలామంది చాలా మీనింగ్ఫుల్ సినిమా తీసే అంటున్నారు. బట్ అది మీలాంటి వాళ్ళు చెప్తే ఇంకా మాకు బాగుంటుంది, అంటే అంత మీనింగ్ఫుల్ సినిమానా, అంత లాజికలే కాదా అని. అండ్ బిఫోర్ దాట్ అంటే ద మెయిన్ ఎజెండా ఏంటంటే ద కోర్ ఎలిమెంట్ ఈస్ సినిమాలో మోర్ అకౌంటబిలిటీ గురించే అడ్రస్ చేసాం ఎక్కువగా అన్నిట్లోనూ. బికాస్ వెరీ ఫ్యూ లీడర్స్ హూ ఈజ్ మోర్ యాక్సెసిబుల్. మాకు సోషల్ మీడియాలో చాలా కష్టం, ఒక పొలిటీషియన్ సోషల్ మీడియాలో అంత యాక్సెసిబుల్గా ఉంటాం, అండ్ యువర్ వన్ ఆఫ్ దెమ్. అండ్ అకౌంటబిలిటీ కూడా అంటే ఒక ప్రాబ్లం చెప్పండి, ఎంత ఈజీ అయిపోయింది అంటే ఒకప్పుడు చాలా కష్టమైపోయేది మాకు ఆ ప్రాబ్లం మీ దాకా ఎలా తీసుకెళ్ళాలని. బట్ నౌ ఇట్స్ వెరీ ఈజీ. ప్రతి ట్వీట్ మీరు చూడటం, రెస్పాండ్ అవ్వటం, అసలు ఇగ్నోర్ చేయకుండా, అది చాలా టఫ్ అది. సో ఎక్కడో మా స్క్రిప్ట్లో దానికి ఎక్కువగా మీ ద్వారా మాట్లాడాలనిపించింది. దాని గురించి ఇంకా మోర్ అకౌంటబిలిటీ తేటానికి ఇంకేం అవకాశం ఉంటుంది మీ ద్వారా తెలుసుకుందామని. ముందుగా అందరికీ నమస్కారం. శివ గారికి ఐ షుడ్ అండ్ ఐ మస్ట్ కాంప్లిమెంట్ హిమ్ ఫర్ ద కైండ్ ఆఫ్ మూవీస్ హీ మేక్స్, బికాస్ ఐ థింక్ ఇట్స్ వెరీ రేర్ ఈ రోజుల్లో ప్రస్తుతం ఉండే ఈ కమర్షియల్ సినిమాలు, అందులో సక్సెసే ముఖ్యం అనుకునే రోజుల్లో సందేశాన్ని కూడా కమర్షియల్ ఎలిమెంట్స్తో జోడించి సినిమా తీయగలగడం అనే ఒక సాహసం చేస్తున్నందుకు, ఆ ప్రయత్నాన్ని కొనసాగిస్తున్నందుకు, మొదటి సినిమా నుంచి ఇప్పటివరకు కొనసాగిస్తున్నందుకు హృదయపూర్వకంగా మీకు శుభాకాంక్షలు. అందులో ముఖ్యంగా రాజకీయాలంటే సమాజంలో అంత మంచి అభిప్రాయం లేదు, అందుకని నాకు తెలుసు, మీకు తెలుసు, ఇప్పుడు కూర్చున్న వాళ్ళలో కూడా నాకు తెలుసు 90% మందికి ఇక్కడ అంత మంచి అభిప్రాయం లేదు నేనంటే. అయినప్పటికీ చాలా ధైర్యంగా, చాలా బోల్డ్గా, చాలా ముఖ్యమైన కొన్ని అంశాలను స్పృశిస్తూ సినిమా తీసినందుకు ముందుగా శుభాకాంక్షలు. అది అద్భుతమైన విజయాన్ని సాధించినందుకు మీ ఇద్దరికీ కూడా, దానయ్య గారికి కూడా హృదయపూర్వకంగా శుభాకాంక్షలు. Mahesh, you know, what do we say about him? He is, you know, an inspiration to many, many, you know, not just youngsters, but to many, many people across the state, across possibly the country as well, because, you know, he's somebody who's always been absolutely, while he's a superstar, you know, absolutely in his own right from his early childhood, I think he's so grounded, so rooted, and so real. It's unbelievable. So Mahesh, my congratulations on staying so real, honestly, because superstardom and all this success, I'm so delighted that in spite of all this, you've stayed so grounded and rooted, and I'm delighted that you had a blockbuster with this movie, and I hope it just goes on to break many, many records. Telugu lo ani cheppi nenu mottham English lo maartunna kada. So variki shubhakankshalu, ee cinema digvijayanga ఇదివరకంటే 100 రోజులు 200 రోజులు అని చెప్పేది, ఇప్పుడంతా 100 కోట్లు 200 కోట్లు ఎక్కలే ఉన్నాయి. కాబట్టి మరి ఎన్ని కోట్లు నాకు తెలీదు, బట్ చాలా పెద్ద విజయం సాధించాలని, ఈ విజయం కొనసాగాలని, మీరు ఇట్లాగే ఉండాలని, అంటే ఫిజికల్గా మెంటల్గా కూడా ఇట్లాగే ఉండాలని చెప్పి కూడా కోరుకుంటూ, ముందుగా నన్ను పిలిచినందుకు, ఆహ్వానించినందుకు ధన్యవాదాలు. భరత్ అనే నేను living in a society prati okkalki bhayam baachata undali. Naaku baa nachina avasham entante ee cinema lo rendu moodu amshalu chaala baa nachini. Okati
కొన్ని సినిమాటిక్ లిబర్టీస్ సహజంగా తీసుకోవాలి, ఎందుకంటే డ్రామాటిక్ ఎఫెక్ట్ కోసం కొన్ని చెప్పాలనుకున్నప్పుడు క్లుప్తంగా ఉండే 2-2.5 గంటల్లో సినిమాలో ఒకవైపు సందేశం ఇంకోవైపు సక్సెస్ రెండు కావాలి అంటే కొంత డ్రామాటిక్ ఎఫెక్ట్ కోసం సినిమాటిక్ లిబర్టీస్ తీసుకోవాలి, తీసుకున్నారు. కానీ బాగా నచ్చిన అంశం ఏంటంటే ఒకటి అకౌంటబిలిటీ, జవాబుదారితనం. ఏ నాయకుడిని ఏ ప్రజాప్రతినిధిని అయితే మనం ఒక 5 ఏళ్ల కోసం ఎన్నుకుంటాము, ఒక ముఖ్యమైన పదవిలో కూర్చోబెడతాము, ప్రజల ఆస్తికి ఒక ధర్మకర్తగా అక్కడ ఉండండి, పనిచేయండి, జవాబుదారితనంతో అని చెప్తాము, ఆ జవాబుదారితనం విషయంలో లెక్కలేనితనంగా వ్యవహారం చేస్తున్న వ్యవస్థని గాడిన పెట్టేందుకు ఒక ప్రయత్నం ఏదైతే ఇందులో ముఖ్యమంత్రిగా భరత్ చేస్తాడో దాన్ని చాలా చక్కగా అనుకుంటే చేయవచ్చు అనే ఒక మంచి సందేశాన్ని ఇచ్చారు, అది చాలా బాగుంది. రెండవది అల్టిమేట్గా భారతదేశం లాంటి దేశంలో కొన్ని ప్రధానమైన వ్యత్యాసాలు ఉన్నాయండి. ఉదాహరణకి మీరు గమనిస్తే కంట్రీ మొత్తం కనుక చూసినట్టయితే, దేశం మొత్తం చూసినట్టయితే ఈ దేశం విద్యుత్ విషయంలో సర్ప్లస్ అని చెప్తారు, కానీ విద్యుత్ లేని కరెంటు లేని ఊర్లు చాలా ఉన్నాయి, 1000 గ్రామాలు ఇంకా ఉన్నాయి. నీళ్లు తీసుకుంటే దేశంలో నీళ్లు పుష్కలంగా ఉన్నాయి, అటు గంగ, బ్రహ్మపుత్ర, గోదావరి, కృష్ణ, కానీ తాగునీరు లేని పల్లెలు, తాగునీరు లేని తాండాలు కోకులలుగా ఉన్నాయి. అంటే ఎక్కడో దెర్ ఈజ్ అ హ్యూజ్ మిస్ మ్యాచ్, మనకున్న వనరులు వాటిని సద్వినియోగం చేసుకునే పద్ధతి. మీరేం చేశారు ఇందులో అంటే లోకల్ గవర్నెన్స్ అనే మోడల్ దాన్ని ప్రస్తావించారు. ఇప్పుడు ఏదైతే మన ముఖ్యమంత్రి గారు కేసీఆర్ గారు కూడా ఒక ప్రయత్నం చేస్తూ ఉన్నారు డైరెక్ట్గా గ్రామ పంచాయతీలకి నిధులు కేటాయించే కార్యక్రమం, దాన్ని ఆల్రెడీ మీరు ఇందులో స్పృశించారు, బాగుంది. అంటే లోకల్ గవర్నెన్స్, స్వయం పాలన, వికేంద్రీకరణ, అన్నీ హైదరాబాదే చేయాల్సిన పని లేదు, అన్నీ ఢిల్లీయే చేయాల్సిన పని లేదు, మండల కేంద్రంగా, జిల్లా కేంద్రంగా, గ్రామం కేంద్రంగా కూడా పనులు చేయవచ్చు, లోకల్ గవర్నమెంట్ కూడా పనిచేస్తుంది, పనిచేసే సత్తా ఉంది అని చూపెట్టారు. మూడవది విద్యా వైద్యం, రెండు మధ్యతరగతి మనిషికి సామాన్య మానవుడికి అత్యంత కీలకమైన అంశాలు. ఈ రెండింటిని కూడా చాలా చక్కగా స్పృశించారు. ముఖ్యంగా ఇందులో మీరు వైద్యానికి సంబంధించి కూడా మళ్ళీ అకౌంటబిలిటీని తీసుకొచ్చారు, అంటే వైద్యులు ఉండకపోవడం, ప్రైవేట్ ప్రాక్టీస్ చేయడం, విద్యా వ్యవస్థలో కూడా ప్రైవేట్ స్కూళ్ళు ఎందుకు బాగున్నాయి, ప్రైవేట్ స్కూళ్ళని ఎందుకు జనం ఈరోజు డబ్బులు లేకపోయినా అప్పు చేసి మరీ ఎందుకు పెడుతున్నారు, గవర్నమెంట్ స్కూళ్ళు ఎందుకు నడవడం లేదు అనే అంశాన్ని కూడా, అంటే చాలా క్లుప్తంగా టచ్ చేసినా చాలా సున్నితంగా దాన్ని టచ్ చేసి చాలా చక్కగా చెప్పారు. ఇంకా చివరిగా మీడియాను కూడా, ఈరోజు ఏ రకంగా మీడియా వ్యవహారం చేస్తుందో కూడా, అంటే మేము రోజు పడే బాధ అది కాబట్టి దాన్ని కూడా స్పృశించినందుకు మా తరఫున ధన్యవాదాలు. ఎందుకంటే ఐ థింక్ మీడియాలో కూడా ఎక్కడో దగ్గర ఒక లెక్కలేనితనం, ఒక సెన్సేషనలిజం, మంచి పని చేస్తే అది అంటారు కదా మనిషిని కుక్క గరిస్తే వార్త కాదు కుక్కని మనిషి గరిస్తే వార్త అన్నట్టు, దాన్నే ఫోకస్ చేయడం, ఒక మనిషి ఒకసారి దుంకితే 50 సార్లు దుంకినట్టు చూపెట్టడం, ఇట్లాంటి కార్యక్రమాలు ఏవైతున్నాయో దాన్ని కూడా మీరు చెప్పారు, చాలా సంతోషం. అల్టిమేట్గా ఏంటంటే అన్ని వ్యవస్థలు, ఫోర్ ఆర్మ్స్ ఆఫ్ డెమోక్రసీ, ఇవన్నీ కూడా చాలా చక్కగా స్పృశించినందుకు హృదయపూర్వకంగా అభినందనలు. ఇది సినిమా చూసి కనుక, భరత్ అనే నేను అనే సినిమా చూసి, భారత్ అనే నా దేశం కోసం నేను కూడా, అంటే ప్రతి ఒక్కరు ముఖ్యమంత్రి అయిపోలేరు, ఉన్నాయి 29 రాష్ట్రాలు, టీఐఎస్ఎస్లో చదువుకున్న ప్రతి ఒక్కరు నేను ముఖ్యమంత్రి అయిపోతాను అనుకుంటే కష్టం, అందరం మళ్ళీ అదే పనిలో ఉండి అసలు పని ఎవరు చేయరు. అలా కాకుండా భరత్ అనే నేను చూసి, భారత్ అనే నా దేశం కోసం నా వంతు పాత్ర నేను పోషిస్తాను, ఒక పౌరుడిగా కూడా నా కర్తవ్యాన్ని నేను నిర్వహిస్తాను, నిర్వర్తిస్తాను అని కనుక అనుకుంటే ఐ థింక్ అట్లీస్ట్ ఒక 1% చేంజ్ వచ్చిన. ముఖ్యంగా మహేష్ అందులో ముఖ్యమంత్రి కాగానే ట్రాఫిక్ విషయంలో కొన్ని నిర్ణయాలు తీసుకుంటారు. ఇప్పుడు సడన్గా ఇప్పుడు నేను కూడా బయటికి వెళ్ళిపోయి సినిమా చూసి ఇన్స్పైర్ అయిపోయి చలో హంబీ కరదేంగి అంటే మీరు ఊరుకోరు, అంత ఈజీగా నాకు తెలుసు. కానీ పాయింట్ ఏంటంటే అట్లీస్ట్ అది చూసిన తర్వాత అవును మనం తప్పు చేస్తున్నాం, మనకెక్కడో గిల్ట్ పించ్ అయినా చాలు, గిల్ట్ పించ్ అయ్యి నెక్స్ట్ టైం పక్కనే ఉంది. నిన్న జరిగింది నాకు, నేను నిన్న జగిత్యాల పోయి వచ్చినాను, కారులో ఉన్నాను, ఆ హైవే దిగి చిన్న మళ్ళీ రోడ్ ఎక్కాల, మావాడు రోడ్డుకి అడ్డంగా పోతున్నాడు, అరే ఇటు పోతున్నావు అంటే ఇక్కడే సార్ అన్నాడు, అటు రోడ్డు అవతల వైపు వెళ్ళాలి, 1 వేలో అటు వెళ్ళిపోతున్నాడు, అటు కాదురా బాబు ఇటు దిప్పు అని చెప్పి ఇటు తిరిగి మొత్తం 1 కిలోమీటర్ అయినా సరే తిరిగి. అంటే పాయింట్ ఏంటంటే ఎక్కడో షార్ట్ కట్స్ ఆర్ ఓకే, చల్తా హే అనే యాటిట్యూడ్ ఒకటి ఏదైతే ఉందో అది కొంతలో కొంత మార్పు వచ్చినాయి. ఎందుకంటే గవర్నమెంట్ ఎన్ని రూల్స్ పెట్టినా, ఎంత ఎన్ఫోర్స్ చేసే ప్రయత్నం చేసినా సిటిజన్ పార్టిసిపేషన్ లేకపోతే, సిటిజన్స్ ముందుకు రాకపోతే ఏది కూడా జరగదు. కాబట్టి ఐ థింక్ భరత్ అని నేను చూసి, భారత్ అని నా దేశం కోసం ఇది నేను చేస్తాను, ఇది నా బాధ్యతగా చేస్తాను, కనీసం నెక్స్ట్ ఎలక్షన్లో ఓటైనా వేస్తాను, మంచి అయినా చెడైనా ఏదో ఒకటి కానీ, బట్ కనీసం ఉన్న వాళ్ళల్లో నేను ఓటైనా వేసి నా ప్రాథమిక కర్తవ్యాన్ని నిర్వర్తిస్తాను అనే ఒక స్పృహ, సామాజిక స్పృహ వస్తే చాలా గొప్ప విజయం మీరు సాధించినట్టు అవుతుందని చెప్పేసి నేను అనుకుంటాను.
తప్పు జరిగితే కొంచెం కఠినంగా ఉండి దాన్ని కరెక్ట్ చేయడానికి ట్రై చేస్తే నీకు రాచరికం రాజులు గుర్తొచ్చారు. కానీ నాకు మాత్రం చిన్నప్పుడు తప్పు చేస్తే దండించిన మా అమ్మా నాన్న గుర్తొచ్చారు. ఇందాక మీ క్వాలిఫికేషన్స్ చెప్తుంటే నాకే టెన్షన్ వచ్చింది. చాలా హైలీ ఎడ్యుకేటెడ్ పీపుల్ ఉన్నారు ఇక్కడ. ఫస్ట్ ఆఫ్ ఆల్ ఐ వాంట్ థ్యాంక్ సార్. ప్లీజ్ కాల్ మీ రామ్. ఇట్స్ రియలీ అ ప్రౌడ్ మూమెంట్ ఫర్ అవర్ ఎంటైర్ టీమ్ ఆఫ్ భరత్ అనే నేను దట్ హీస్ హియర్. అండ్ ఆయన ఎప్పుడు నా సినిమాలు చూసినా నాకు టెన్షన్ ఉంటుంది ఎప్పుడు, ఎందుకంటే బాగుంటేనే బాగుందని చెప్తాడు లేదా అసలు చెప్పరు. నాకు ఇంకా గుర్తు ఆగడు సినిమా చూసి స్టాప్ డూయింగ్ నాన్ సెన్స్ లైక్ దిస్ అని చెప్పాడు నాతో. దట్స్ హౌ ఆనెస్ట్ ఈజ్ అండ్ హీస్ అ రియలీ డియర్ ఫ్రెండ్. ఐ రెస్పెక్ట్ హిమ్ అ లాట్. ఇన్ఫ్యాక్ట్ ఈ సినిమా కథ చెప్పినప్పుడు పాలిటిక్స్ అంటే నాకు ఎక్కువ తెలియదు, దూరంగా ఉంటానని అంటాం తప్పు కానీ నాకు పాలిటిక్స్ గురించి ఎక్కువ తెలియదు. ఎప్పుడు సినిమానే, ఎప్పుడు ఎంటర్టైన్మెంటే, సినిమా ఇస్ మై లైఫ్. సో వెన్ హీ నరేటెడ్ ద స్క్రిప్ట్ అండ్ హీ సెడ్ దట్ ఐ హ్యావ్ టు ప్లే అ సీఎమ్స్ క్యారెక్టర్, అది నిజంగా టెన్షన్ వచ్చిందండి నాకు. అంటే అది హౌ ఎమ్ ఐ ఏబుల్ టు క్యారీ ఇట్ ఆఫ్, బికాస్ ద నాలెడ్జ్ విచ్ ఐ హ్యావ్ ఇస్ నాట్ మచ్. బట్ శివ గారు, ఐ హ్యావ్ టు టెల్ యూ దిస్, హీస్ చాలా హై పొలిటికల్ నాలెడ్జ్ ఉంది ఆయనకి అండ్ ద రీసెర్చ్ హీస్ డన్. సో ఫైనల్గా మొత్తం నరేషన్ ఇచ్చినాక శివ గారు నాకు ఒకటి చెప్పారు, ఎప్పుడో ఎమ్మెల్యే అవుదామని కోరిక ఉంది సార్ నాకు అన్నారు ఆయన. ఎమ్మెల్యే అంటే మంచి లక్షణాలు లేదండి. But, so one of the things was when I said, okay, so characterization ela chadu entante kadandi meeru KTR garu bayta ela untaro chudandi alane unnu t-shirt esukoni tirugutaru appudappudu, the way you behave, you know, these are the things which we took to play this character. It's not because he's here I'm saying all this, but it's a very proud film and I'm very very proud to be a part of this film. And thank you so much, sir, for being here. Thank you so much. Thank you. Sir, annadam manesi raman pilu ledha inkemana pilavalante pilu kani sir gir ante nenu sadanga edo nikante chaala peddandi vayasulo anna feeling vastundi naaku nachadu adi nu chinna gunnu chuddanikane nenu oppukonu. What is this sir? Een ante sir annochu endu director kada ante nijanga bayata pilavachu kani ippudu nijanga tension ga undi ela pilavalo. బట్ అంటే నువ్వు నీ ఇష్టం, ఐ లీవ్ ఇట్ యూ, బట్ డోంట్ నో సార్, రామ్ ఇస్ గుడ్. బట్ థ్యాంక్ యూ సో మచ్ అగైన్, ఇట్స్ అ రియలీ ప్రౌడ్ మూమెంట్ ఫర్ అస్ దట్ యూ. థ్యాంక్ యూ, వెరీ వెరీ కైండ్, థ్యాంక్ యూ సో మచ్. కెన్ ఐ quickly ask him a question? Yeah, please sir. So tension padadam script in tarvata modalu pettavu tarvata, how did you come to terms with the fact that chief minister role play cheyali andulo ummadi andhra pradesh an pettaru endukante so that you know malli ee andhra telangana malli e chesina kuda telugu rendu states unnai kaabatti bagodani rendu pettaru baundi. So how did you come to terms with the fact that this an important role like this with such burden of expectations, meer inta important role play chestunnappudu andulo mukhyamantri paatra poshisthunnappudu, so how did you, what kind of homework did you have to do besides what Shiva of course must have given you? To be honest, I don't do much homework. I'm a very spontaneous actor, but I have to believe in the script. And so when he narrated the story to me, the first 30 minutes it was still ringing in my mind, CM character ela chestanu, how am I supposed to pull it off? But he said, trust me, you know, I know what I'm doing. So essentially, when very cleverly, when he narrated the 30 minute script, he said, it's a love story, it's not a political film. So it was very clever on his part. And the heart of Bharatane Nenu is also a love story actually. So but after 6 months, when he gave me the entire narration of 4 hours or 5 hours, it was, we were in a spa in Thailand detoxing. I was on liquids that day, I didn't have any food, so he was tense that whether I'm listening to his script or not properly, because but I heard the entire narration and I had goosebumps when I heard the narration, and I knew that it would be a very important film for me in my career. And then the first doubt which I asked him was, how are you going to fit this entire 5 hours into a 3-hour film?
That was only because there was so much of content in his hand because of the research he did. And yeah, I'm very proud that I've done this film. Fantastic. అంటే ఆయన ఒక్కటి వదిలేశారు అందులో చెప్పడం. 5 గంటల సినిమా మీరు లవ్ స్టోరీ అని చెప్పారంట. లవ్ స్టోరీ నిజానికి ఇట్స్ యాక్చువల్లీ లవ్ స్టోరీ. చాలా తెలివిగా నన్ను కన్విన్స్ చేయడానికి అలా చెప్పినట్టున్నారండి. No, it's actually a love story because this guy has such passionate love towards his people. End of the day, meeru chuste, love story need not just be about a girl and a boy, right? Ante chief minister ga oka dashalo is so ready to relinquish. So ready to relinquish and walk away. Naaku pedda idi post naa kosam edo nenu din kosame puttinani kaadu idi naa kosam idi lekapothe nenu batakalenu ane idi laakunda oka simple ga odilesi he just quits because his girl gets insulted, he quits. And then he walks away and then people start telling him that no 8 months lo chaala chesavu nee valla chaala change vachindi ani cheppin tarvata then the kind of passion and the love he develops for his constituents or his people I think definitely then I think Shiva was right all along it is a love story no the, yeah I mean you make inka detail ga ardham ayyindi cinema chaala thank you so much my job is to put a positive spin maa iddarki kuda teliyina angle meeru chepparu ఇది నిజంగా చాలా ఆనందంగా ఉంది ఐ నో మీరు సినిమా ఎలా చూస్తారో తెలుసు నాకు అండ్ మెనీ ఆఫ్ ద పీపుల్ చూసిన వాళ్ళు అంతా అన్నారు ద మెయిన్ ఎసెన్స్ లవ్ స్టోరీని అండ్ తర్వాత ఆయన గవర్నెన్స్ రెండు బ్లెండ్ చేసి చేశారు అది ఎక్కడో ఆ పదవికి మళ్ళీ లవ్ స్టోరీ అడ్ అవుతుంది సినిమాకి సో అది ఫస్ట్ నేను చెప్పింది అది తర్వాత కొంచెం ఫుల్ నరేషన్లో లవ్ స్టోరీ తక్కువ అవచ్చు కానీ బట్ ద మెయిన్ ఎసెన్స్ డెఫినెట్గా లవ్ స్టోరీయే పెద్ద కాన్ఫ్లిక్ట్ ఈ సినిమాకి సో మీరు చెప్పిందే కరెక్ట్ సార్ I just have one question for you. ఇప్పుడు మీరు ఇప్పుడు దాకా తీసిన ప్రతి సినిమా కూడా ఒక సామాజిక ఇతివృత్తం దాంతోపాటు కమర్షియల్ ఎలిమెంట్స్ బ్లెండ్ చేసి తీశారు ఇప్పుడు దాకా ఆల్ అదర్ మూవీస్ ఆల్ ద ప్రీవియస్ మూవీస్ దట్ యువ్ డన్ విచ్ ఇస్ సూపర్ ఇంకా ఇన్ఫ్యాక్ట్ లాస్ట్ టైం శ్రీమంతుడు ఆల్సో అందులో కూడా మీరు ఇంకో గ్రామాన్ని దత్తత తీసుకుని అప్పుడు మేము కరెక్ట్గా అప్పుడే గ్రామజ్యోతి అనే కార్యక్రమాన్ని లాంచ్ చేస్తున్నప్పుడు మహేష్ కూడా నేను అప్పుడు అభినందనలు కూడా చెప్పాను ఎందుకంటే మళ్ళీ ఆయన మా దగ్గర తెలంగాణలో కూడా షాద్ నగర్లో గ్రామం కూడా దత్త తీసుకొని సిద్ధాపురం అనే గ్రామాన్ని డెవలప్ కూడా చేస్తున్నారు ఆ సినిమా తర్వాత సంతోషం మీరు అంటే ఎమ్మెల్యే కావాలనే కోరికతో పాటుగా ఇంత సక్సెస్ఫుల్ సినిమా డైరెక్టర్ అయిన తర్వాత సామాజిక ఇతివృత్తం అనేది తీసుకోవడానికి ఏదైనా ప్రధానమైన ఏదైనా డ్రైవింగ్ ఫోర్స్ ఏమైనా ఉందా అంటే మీ జీవితంలో వ్యక్తిగతమైన జీవితంలో ఏదైనా అనుభవాలు కానీ లేదా ఏదైనా కమిట్మెంట్ టు ద సొసైటీ కానీ అలాంటిది ఏదైనా ఉందా లేక వాట్ ఈస్ ద బ్యాక్గ్రౌండ్ అండి అంటే పెద్ద ఎక్కువగా మెసేజ్లు నీతులు చెప్పాలి లేదు కదా సార్ చిన్నప్పటి నుంచి ఐ కేమ్ వెరీ స్మాల్ ఫ్యామిలీ చిన్న కొంచెం వామపక్ష ధోరణి ఉన్న కుటుంబం తాతల కాలం నుంచి కమ్యూనిస్ట్ పార్టీలో ఉన్నారు సో ఇంట్లో ఏంటంటే రోజు వీటి గురించే మాట్లాడుకోవటం పక్కింట్లో సమస్యలు ఊర్లో గ్రంథాలయం లేదనో రోడ్లు లేదనో లైట్లు లేవనో ఎక్కువగా ఈ డిస్కషన్స్ ఎక్కువ ఉండి లాస్ట్లీ ఎక్కువగా నువ్వేం చేయకపోయినా పర్లేదు కానీ చెడు చేయొద్దని చెప్పారు అది చాలా మంచి అంతకుమించి ఒకవేళ ఇఫ్ యూ కాంట్ ఎఫర్ట్ టు డూ సంథింగ్ గుడ్ ఏం చెడు చేయొద్దన్నారు సో నేను అందుకే సినిమాలో ఒక సీన్ వాళ్ళ తమ్ముడికి చెప్తారు ఆయన యు నో వాట్ ఏ కంప్లీట్ మ్యాన్ ఈజ్ అని చెప్పి హాస్పిటల్లో అసలు మన పని మనం చేసుకుంటూ ఎవరిని హర్ట్ చేయకుండా మన చుట్టుపక్కల వాళ్ళని ఆనందంగా ఉంచితే చాలని కంప్లీట్ మ్యాన్ సో అలాంటి బ్యాక్గ్రౌండ్ నుంచి వచ్చాను బట్ ఎక్కడో అంటే పెద్దగా మెసేజ్లు చెప్పాలి నాకు మంచి పేరు రావాలన్నది కానీ బట్ ఐ థాట్ అది మోర్ కమర్షియల్ అని నమ్మాను నేను ఆ సినిమాని ఇన్ ది ప్రాసెస్ ఒక 10 మంది నన్ను మెచ్చుకోగలిగి వాళ్ళు కనుక ఇన్స్పైర్ అవ్వగలిగితే కనుక ఐఎమ్ డన్ విత్ మై జాబ్ దట్ వాజ్ వన్ ఆఫ్ మై ఫేవరెట్ సీన్స్ అండ్ ఇన్ ద ఫిల్మ్ వెన్ ఐ వాజ్ డబ్బింగ్ ఐ హ్యాడ్ టియర్స్ ఇన్ మై ఐస్ బికాస్ వెన్ ఐ టెల్ మై యంగర్ బ్రదర్ దట్ అవర్ ఫాదర్స్ జాబ్ వాజ్ అ గ్రేట్ వన్ ఇట్స్ అ బిగర్ జాబ్ దెన్ our friends, father's jobs. You know, that's the responsibility of a leader. And I felt that when I was dubbing for the scene also, and I congratulated him that day. It is really, truly, it's not like I'm saying this. I understood so much about politics after doing this film because I traveled for a year and a half. And really what you, I can call you that, I think, what you guys are doing is just unbelievable. Thank you so much. Thank you. మహేష్ గారు ఎక్కువ హాలిడేకి వెళ్తుంటే మీ ఇంట్లో ప్రాబ్లం అవుతుంది అన్నారు కాబట్టి ఆ సీన్ చెప్పచ్చు ఐ షుడ్ టెల్ యూ ఇన్ ఫ్యాక్ట్ ఫ్రమ్ మై పర్సనల్ ఎక్స్పీరియన్స్ నేను చిన్నగా ఉన్నప్పటి నుంచి మా నాన్నగారు రాజకీయాల్లో ఉన్నారు నేను సెకండ్ జనరేషన్ పొలిటీషియన్ కాబట్టి సో చిన్నప్పుడు అర్థమయ్యేది కాదు నిజంగా కూడా
ఎందుకు ఈయన సమయం వెళ్ళరు, ఎందుకు మాతో గడపలేరు అనే ఎప్పుడు ఉండేది క్వశ్చన్. అందులో సినిమాలు మీరు ఇనీషియల్గానే చూపెడతారు, వాళ్ళ నాన్నగారు వస్తారు, ఆయన పండుకున్న తర్వాత వస్తారు, మళ్ళీ పొద్దున్న లెగిసే కంటే ముందే వెళ్ళిపోతారు. తర్వాత దెన్ వెన్ మహేష్ గోస్ అండ్ ఎక్స్ప్లెయిన్స్ టు హిస్ బ్రదర్ దట్ యునో నేను కూడా చిన్నప్పుడు మిస్ అయ్యాను నాన్నని అని చెబుతూ ఏమంటారంటే, బట్ హీఈస్ యాక్చువల్లీ సర్వింగ్ అ బిగ్గర్ కాజ్ అండ్ హీ హాజ్ అ మోర్ ఇంపార్టెంట్ జాబ్ దెన్ ఎనీ ఆఫ్ యువర్ ఫ్రెండ్స్ జాబ్ అని. అంటే అది నా అది నేను మళ్ళీ రాజకీయాల్లోకి వచ్చిన తర్వాత నాకు అర్థమైంది, టైం ఇవ్వలేకపోవడం ఎందుకు, ఏం చేస్తున్నాము, ఏం చేయగలుగుతున్నాము, ఏం చేయలేకపోతున్నాం అనేది. అండ్ ఐ హోప్ వెన్ మై చిల్డ్రన్ ఆల్సో గ్రో అప్ దెన్ దే విల్ రియలైజ్ దట్ హీ వాజ్ డూయింగ్ సంథింగ్ ఇంపార్టెంట్ అండ్ ఐ హోప్ దే యాక్చువల్లీ గివ్ మీ దట్ క్రెడిట్ ఎట్ సమ్ పాయింట్. అప్పుడు కన్నా మేబీ ది డూ, బట్ థ్యాంక్ యూ ఫర్ డూయింగ్ ఇట్ బికాస్ ఐ కుడ్ రిలేట్ టు ఇట్. ఐ కుడ్ పర్సనలీ రిలేట్ ఇట్ బికాస్ ఐ ఆల్వేస్ యూస్ టు థింక్ ఈ టైం పబ్లిక్ ప్రైవేట్ లైఫ్ దీన్ని డివైడ్ చేసి కొంత టైం ఇవ్వచ్చు కదా. ఇప్పుడు ఇంట్లో మా ఇంట్లో ఒకటే గొడవ, మహేష్ బాబు గారు ఇన్నిసార్లు హాలిడేకి వెళ్తున్నారు, నమ్రత ఇన్ని పోస్ట్ చేస్తుంది, నువ్వెందుకు తీసుకెళ్ళావు అని చెప్పి గొడవ. సో ఐ టోల్డ్ హర్ దట్ యు నో విల్ కమ్ టు టర్మ్స్ విత్ దట్ ఎట్ సమ్ పాయింట్, బట్ నౌ ఐ థింక్ దిస్ ఇస్ మై జాబ్ కన్నా మీ జాబ్ చాలా పెద్దదండి అందువల్ల. అలాగని వీళ్ళు ఎవరు అనుకోవట్లేదు, అది బాధ. అంటే సినిమాల్లో నేను మాకు చాలా ఈజీ లిబర్టీస్ తీసుకుని చెప్పేయటం అనేది, మోర్ అకౌంటబిలిటీ ఇలా మార్చేయచ్చు ఇలా మార్చేయచ్చు అని. బట్ అంటే బీయింగ్ యంగ్ లీడర్ ఎవరింటూ సోషల్ మీడియా అండ్ చాలా ఇష్యూస్ అడ్రస్ చేస్తున్నారు, యూఆర్ మోర్ అకౌంటబుల్, మోర్ యాక్సెసిబుల్, యూ హ్యావ్ ద రియల్ పవర్. అంటే మోర్ అకౌంటబిలిటీ ఇన్ ఎవ్రీ ఇష్యూ ఇంకా రావడానికి, అంటే ఐ థాట్ పవర్ ఉన్నప్పుడు డెఫినెట్లీ దేర్ ఆర్ మెనీ ప్రాబ్లమ్స్ యూనో, అంటే మన జనం ఊరికే హెట్ అయిపోతారు, ప్రతి ఏం చేసినా రెండు ఉంటాయి, త్వరగా విమర్శ చేస్తారు. బట్ యూ షుడ్ నో అంటే ఇంతమంది ఇంత డైవర్స్ కల్చర్స్ ఉన్న పీపుల్ అందరిని కంట్రోల్ చేయాలి మీరు, ఇట్స్ నాట్ దాట్ ఈజీ టు టేక్ డెసిషన్స్. బట్ అంటే అంత ఈజీ కాదు అంటాం కంటే ఈజీ అవ్వచ్చు, ఒక మార్పు ఎక్కడ చోట మొదలవ్వాలి. సో టు బ్రింగ్ మోర్ అకౌంటబిలిటీ ఇన్ ఎవ్రీ ఇష్యూ, వాట్ కెన్ బి డన్? అంటే మా సినిమాల్లో చాలా ఈజీ చెప్పటం, బట్ ఒక రియల్ లీడర్గా అంటే మీ ద్వారా తెలుసుకోవాలి. ఇప్పుడు భరత్ వచ్చేవరకు వాళ్ళ నాన్నగారు ఆ సినిమాలో ముఖ్యమంత్రిగా పనిచేశారు. భరత్ వచ్చిన తర్వాత హీ హాస్ సమ్ ఐడియల్స్, అంటే ఐడియలిస్టిక్ ప్రపంచం ఎలా ఉండాలి అనే ఒక ఆశ ఉంటుంది. ఇది వ్యక్తుల చుట్టూ కేంద్రీకృతం అవుతాయి. అంటే భరత్ మంచివాడు కాబట్టి భరత్ ముఖ్యమంత్రిగా ఉన్న రోజులు కొన్ని మార్పులు వచ్చాయి, ఆ మార్పులు కొనసాగుతాయి. కానీ భరత్ పోయిన తర్వాత ఇంకొకరు వస్తారు అనుకుందాం, ఎందుకంటే ఎవరు పర్మనెంట్ కాదు. ఆ మార్పు కొనసాగాలి, ఆ మార్పు మంచికి ఒకవేళ దారితీస్తే అది అలాగే ఉండాలి అనుకున్నప్పుడు మార్పును వ్యవస్థీకృతం చేయాలి, ఇన్స్టిట్యూషనలైజ్ చేయాలి. అది చేస్తేనే ఓన్లీ వెన్ ద ప్రాసెస్ అవుట్ లాస్ట్ ద పర్సన్, ఓన్లీ వెన్ ద చేంజ్ దట్ యు బ్రింగ్ అబౌట్ యాజ్ అ చీఫ్ మినిస్టర్ ఆర్ యాజ్ అ మినిస్టర్ ఆర్ యాజ్ అ గవర్నమెంట్ సర్వెంట్ అవుట్ లాస్ట్ యూ యాజ్ అ పర్సన్, దెన్ యూ కెన్ ఇన్స్టిట్యూషనలైజ్ చేంజ్. ఫర్ ఎగ్జాంపుల్ ఇప్పుడు మేము తెలంగాణలో టీఎస్ ఐపాస్ అని ఒకటి తీసుకొచ్చాం, తెలంగాణ స్టేట్ ఇండస్ట్రియల్ పాలసీ. ఇదివరకు రాష్ట్రంలో ఒక పరిశ్రమ పెట్టాలి అంటే ఇంత టైం అని కాలపరిమితి లేదండి, ఎన్ని నెలలైనా తీసుకోవచ్చు, ఎన్ని సంవత్సరాలైనా తిరగాల్సి రావచ్చు. ఒక దరఖాస్తు పెడితే వాడి ఇష్టం, వాడి దయా మన ప్రాప్తం అన్నట్టు ఉండేది. కానీ ఈరోజు తెలంగాణలో మేము ఒక చట్టం ఏం తీసుకొచ్చామంటే టీఎస్ఐ పాస్ అనేది లెజిస్లేచర్ ద్వారా ఒక చట్టం తీసుకొచ్చాం, 15 రోజుల్లో అనుమతులు ఇస్తాం, ఇవ్వకపోతే 16 రోజు డీమ్డ్ అప్రూవల్ ఇచ్చినట్టే లెక్క, ఇంకా నీతో సంబంధం లేదు. ఇది ఒక విప్లవాత్మకమైన మార్పు. దానివల్ల ఏమైందంటే ఈరోజు మీరు నమ్మలేరు, ఈ 2.5 సంవత్సరాల్లో 6,500 పైచిలుకు పరిశ్రమలకి 15 రోజుల లోపల అనుమతులు ఇవ్వగలిగాం. అంటే ఇది మామూలు మార్పు కాదు, ఇది నేను రేపున్నా లేకపోయినా ఇంకెవరు గవర్నమెంట్లోకి వచ్చినా ఇంకెవరు మంత్రి అయినా ఎవరు ముఖ్యమంత్రి అయినా అది కొనసాగించాల్సి వస్తుంది. అంటే మంచిని ఒకసారి ప్రజలు ఆస్వాదించిన తర్వాత దాన్ని వెనక్కి తీసుకునే ధైర్యం ఎవరు చేయలేరు. ఎంత నెక్స్ట్ గవర్నమెంట్ ఎవరు వచ్చినా పాలసీ కంటిన్యూటీ విల్ బి దేర్. సో ద మోస్ట్ ఇంపార్టెంట్ థింకింగ్, సిన్స్ దర్ ఆర్ లాట్ ఆఫ్ సోషల్ సైన్సెస్ స్టూడెంట్స్ హియర్ అండ్ పొలిటికల్ సైన్సెస్ స్టూడెంట్స్ ఆల్సో, ద మోస్్ట్ ఇంపార్టెంట్ థింగ్ దట్ యూ షుడ్ ఎండివర్, యూ షుడ్ ఎన్ష్యూర్ దట్ గవర్నమెంట్ ఇంప్లిమెంట్స్ ఈజ్ టు ఎన్ష్యూర్ దట్ దే బ్రింగ్ అబౌట్ అ పర్మనెంట్ లాంగ్ లాస్టింగ్ చేంజ్ విచ్ ఇస్ ఇర్రివోకబుల్ ఇన్ స్పైట్ ఆఫ్ హూ కమ్స్ టు పవర్. మేము కాకపోవచ్చు, ఇంకోరు రావచ్చు, ఎల్ఐ కావచ్చు, మల్లయ్య రావచ్చు, ఏముంది. కానీ పాయింట్ ఏంటంటే మీరు ఏ మార్పునైతే వ్యవస్థీకృతం చేస్తారో అది శాశ్వతంగా నిలబడాలి అన్నప్పుడు 100% ప్రజల వైపు నుంచి ఆ ఒత్తిడి ఉండాలి, అది లేకపోతే కష్టం. సో ఐ థింక్ దట్స్ ద కీ టు ఎన్ష్యూరింగ్ దట్ భరత్ ఉన్నా ఇంకొకరున్నా ఇంకొకరున్నా హౌ లాంగ్ ఇట్ కెన్ లాస్ట్, హౌ వెల్ ఇట్ కెన్ బి ఎచ్డ్ ఇన్ పీపుల్స్ మెమరీస్ ద ఇంపార్టెంట్ థింగ్. తప్పు జరిగితే కొంచెం కఠినంగా ఉండి దాన్ని కరెక్ట్ చేయడానికి ట్రై చేస్తే నీకు రాచరికం రాజులు గుర్తొచ్చారు, కానీ నాకు మాత్రం చిన్నప్పుడు తప్పు చేస్తే దండించిన మా అమ్మా నాన్న గుర్తొచ్చారు.
జనం పట్ల ఎందుకంత హార్షిగా ఉన్నారో ఒక వివరణ ఇవ్వండి సార్. ఎవరినైనా సంప్రదించి నిర్ణయం తీసుకున్నారా లేదా మీ ఆవేశాలు మీకు తోచిన చేశారా? అంతఃకరణ శుద్ధితో ఎట్టకేలకొక్కడొచ్చేయడం రాజకీయ నాయకుడు అనుకున్నా నాయకుడు అధికారంలో ఉన్నప్పుడు మమ్మల్ని, మేము అధికారంలో ఉన్నప్పుడు మిమ్మల్ని ఆదుకోవడం అగ్రిమెంట్. త్వరలోనే మీ అందరినీ మాట మీద నిలబడే మగాళం చేస్తానని దైవ సాక్షిగా ప్రమాణం చేస్తున్నాను. హౌస్ లో ఉన్న వాళ్ళందరి డౌట్స్ క్లియర్ అయితే విత్ యువర్ పర్మిషన్ ఐల్ టేక్ ఎ లీవ్ మేడం స్పీకర్. సార్, నా పేరు సుధీర్ జలగం. నేను ఎన్ఆర్ఐని, ఎన్ఆర్ఐ ఫౌండేషన్ నుంచి మాట్లాడుతున్నా. ఇక్కడ టీంకి అభినందనలు సక్సెస్ అయినందుకు. ప్రజా సొమ్ముతో పనులు చేస్తున్నామని చెప్పి మనం ఈ మధ్య బోర్డులు చూస్తున్నాం. తెలంగాణ గవర్నమెంట్ ఎక్కడ పనిచేసినా కూడా ప్రజల సొమ్ముతోనే మనం పనిచేస్తున్నామని చెప్పి బోర్డులు పెడుతున్నారు. ప్రజా పనులు చేస్తున్నాం, అది ప్రజల బాధ్యత కూడా గుర్తించినట్టు అయింది, సంతోషంగా ఉంది. తర్వాత ప్రతి విద్యార్థి మీద తెలంగాణ గవర్నమెంట్ 40,000 నుంచి 120,000 రూపాయలు ఖర్చు పెడుతుంది సార్, సంతోషంగా ఉంది. కానీ చిన్న చిన్న పట్టణాల్లో ఇప్పటికి కూడా 80% మధ్యతరగతి ప్రజలు ప్రైవేట్ స్కూల్స్కే పంపిస్తున్నారు. అక్కడ ఫీజెస్ వచ్చి 5,000 నుంచి 20,000 రూపాయల మధ్యలో ఉన్నాయి. మన వైపు నుంచి ప్రభుత్వ బడిలో ఇంకా జవాబుదారీతను పెంచాలంటే ఏమైనా చర్యలు తీసుకుంటున్నామా? థ్యాంక్ యూ సుధీర్. నువ్వు ఇంకా పేపర్ పట్టుకుని లేస్తే సుధీర్ అని నేను అని మొదలు పెడతావు అనుకున్నా. థ్యాంక్ గాడ్ యు డిడ్ డు దట్. నువ్వు కూడా పేపర్ చూసే చదివావు అది, అంతఃకరణ శుద్ధితో. సో సుధీర్, క్వశ్చన్ అబౌట్ ఎడ్యుకేషన్. ఇన్ఫ్యాక్ట్ దిస్ అ వెరీ లోడెడ్ మెసేజ్. ఈ సినిమాలో ఒక గొప్ప మాట అంటారు, విద్య అనేది వ్యాపారం కాదు, వ్యాపార వస్తువు కాదు, ఇట్స్ ఎ సర్వీస్ అకార్డింగ్ టు ద కాన్స్టిట్యూషన్ అని చెప్పి మహేష్ పక్కకు చూసి దాన్ని ఏమంటారు అంటారు, తర్వాత చట్టరీత్యా నేరం అని చెప్తాడు పక్క నుంచి. సో పాయింట్ ఏంటంటే, విద్య విషయంలో, వైద్యం విషయంలో గవర్నమెంట్ బాధ్యత చాలా ఎక్కువ ఉంటుంది. నిజానికి చెప్పాలంటే ప్రభుత్వ వైద్య వ్యవస్థ, ప్రభుత్వ విద్యా వ్యవస్థ సరిగ్గా ఉంటే ప్రైవేట్ రంగంలో విద్య, అదే రకంగా ప్రైవేట్ రంగంలో వైద్యం అనేది అసలు బాగా దినదిన ప్రవర్ధమానమయ్యే అవకాశం ఉండదు, ఉండకూడదు ఇన్ ఐడియల్ వరల్డ్. కానీ వీ డోంట్ ఆఫ్ కోర్స్ లివ్ ఇన్ అన్ ఐడియల్ వరల్డ్. So therefore, what is happening in India today is, in Telangana, in everywhere, in Andhra, in across the country, emo jarutundante government vidya meeda, government vaidyam meeda. Ippudu udaharanaki nenu evarni vyaktigatanga evarni vimarshinchadalchukoledu, nindinchanu, kaani manantata manangane konni tappulu chesam. Ante manantata manam ante government as an institution, naa mundu evaru unnaru annadi pakkana pedithe, naa gathamlo evaru pani chesaru annadi pakkana pedithe, vaallu kuda government nadiparu, mem kuda nadutunnam. Udaharanaki man daggara aarogya shree ano scheme undi. ఆరోగ్యశ్రీ అనే స్కీమ్ యొక్క ఉద్దేశం ఏంటి? పేదవాడు కూడా కార్పొరేట్ హాస్పిటల్లో వైద్యం చేయించుకుంటానంటే గవర్నమెంట్ మేమే డబ్బులు ఇస్తాం అనేది ఆ స్కీమ్ యొక్క ఉద్దేశం. అంటే పేదవాడు కూడా పెద్దవాళ్ళతో సమానంగా వైద్యం చేయించుకునే ఒక వెసులుబాటు ఇస్తాం. ఫీజు రీఇంబర్స్మెంట్ అని ఇంకో స్కీమ్ ఉంది. అంటే పేదవాడు కూడా వచ్చి ఇక్కడ ప్రైవేట్ కాలేజీలో చదువుకుంటే గవర్నమెంటే డబ్బులు కడుతుంది. ఈ రెండు స్కీములు, విద్యా వైద్యం అన్నారు కాబట్టి. కానీ ఏం చేసాం మనం ఆ రెండు స్కీముల ద్వారా? సరే, పేదవాడికి అవకాశం ఇచ్చాం, సంతోషం, దానివల్ల లాభం కూడా జరిగింది, ఒప్పుకుంటాం. కానీ మన ప్రభుత్వ వైద్య వ్యవస్థని, విద్యా వ్యవస్థని మనమే ధ్వంసం చేసాం. ఇండైరెక్ట్గా మనమే ఏం చెప్పి ఏం ఒప్పుకున్నాం, మాది, మా ఇన్స్టిట్యూషన్లు మీరు నమ్మకపోయినా పర్వాలేదు, మీరు మా దగ్గరికి రాకపోయినా పర్వాలేదు, మీరు ప్రైవేట్ రంగంలో పోతే కూడా మేమే డబ్బులు కడతాం అని పరోక్షంగా, అన్యాపదేశంగా మనమే సందేశం ఇచ్చాం. ఏం సందేశం ఇచ్చాం మనం? కాబట్టి ఏమైందంటే, ఈరోజు ప్రభుత్వ వైద్య వ్యవస్థ మీద ఎట్లా నమ్మకం లేదంటే, ఒకప్పుడు కవులు, సినిమా కవులు పాటలు రాశారు, నేను రాను బిడ్డో సర్కారు దవాఖానకని భయపడి పాటలు రాసిన దేశం ఇది. ఈరోజు ఇప్పుడు మేము కొంత ప్రయత్నం చేస్తున్నాం, ముఖ్యంగా వైద్యంలో.
కేసీఆర్ కిట్స్ అని పెట్టి ఇన్స్టిట్యూషనల్ డెలివరీస్ పెంచే ప్రయత్నం చేస్తున్నాం. దానివల్ల 40% ఇంప్రూవ్మెంట్ వచ్చింది ఇన్స్టిట్యూషనల్ డెలివరీస్లో. కానీ ఇంకా సరిపోదు, ఇంకా చాలా ఉంది చేయాల్సింది. ముఖ్యంగా ఇందులో ఇంకొకటి చెప్తారు, డాక్టర్లు ప్రాక్టీస్ చేయడం, ప్రైవేట్ ప్రాక్టీస్ చేయడం, గవర్నమెంట్ డాక్టర్లు, గవర్నమెంట్ టీచర్లు. ఇప్పుడు నేను మాట్లాడింది ఇందాక శివ అన్నట్టు, ఇది కూడా కాంట్రవర్సీ అవుతుంది నాకు తెలుసు, అయినా కూడా ఇవన్నీ వాస్తవాలు. వాస్తవాలని వాస్తవాలుగా ఒప్పుకుంటే మందు జబ్బేంటో తెలిస్తే మందు వెతకొచ్చు. ఆ ప్రయత్నం చేస్తున్నాము, కానీ చేయాల్సినంత ఉధృతంగా సినిమాలో భరత్ చేసినంత ఉధృతంగా చేస్తున్నామంటే చేయట్లేదని చెప్పాలి. కానీ ఇట్ విల్ టేక్ టైమ్, బికాస్ లైక్ ఐ సెడ్ దెర్ ఇస్ హ్యూజ్ ఆస్పిరేషనల్ వాల్యూ. ఈరోజు గ్రామాల్లో ఉపాధి హామీ పథకంలో పనిచేసే కూలీలు కూడా తమ పిల్లలు ప్రైవేట్ స్కూల్కి పోయి ఇంగ్లీష్లో చదువుకోవాలని కోరుకుంటున్నారు. గవర్నమెంట్ కూడా మేము ఇంగ్లీష్ మీడియం స్కూల్ స్టార్ట్ చేసాం, టైం పడుతుంది పికప్ అవ్వాలి, అందులోకి సేమ్ స్టాండర్డ్స్కి రావాలి, సేమ్ స్థాయికి రావాలి అన్నప్పుడు కొంత సమయం పడుతుంది. కానీ ఇట్స్ డెఫినెట్లీ అ మచ్ నీడెడ్ చేంజ్. లైక్ యూ సెడ్, గవర్నమెంట్ ఇస్ స్పెండింగ్ మనీ, గవర్నమెంట్ ఇస్ పుట్టింగ్ ఇట్స్ ఎఫర్ట్స్, బట్ ద చేంజ్ హ్యాస్ టు కమ్ ఫ్రమ్ వితిన్. మా టీచర్లు, మా డాక్టర్లు, ఇది నా ఉద్యోగం, ఇది నేను చేయాలి, తప్పకుండా చేయాలి విధిగా అనే పరిస్థితి వస్తే 100% ప్రైవేట్ విద్యని, ప్రైవేట్ వైద్యాన్ని దాటిపోయే పరిస్థితి వస్తుంది. హలో, దిస్ ఇస్ ప్రణతి ఫ్రమ్ టాటా ఇన్స్టిట్యూట్ ఆఫ్ సోషల్ సైన్సెస్. ద క్వశ్చన్ ఇస్ డైరెక్టెడ్ టు ద ఫిల్మ్ మేకర్ అండ్ ద ప్రొటాగనిస్ట్ ఇన్ ద మూవీ. సో దిస్ ఇస్ విత్ రెస్పెక్ట్ టు ద ఫాలోయింగ్ డైలాగ్ విచ్ ట్రాన్స్లేట్స్ ఇన్ టు, ఇఫ్ యూ డోంట్ కీప్ అప్ ద ప్రామిస్ యూ నాట్ కాల్డ్ అ మ్యాన్. సో మై క్వశ్చన్ ఇస్, వై కుడెన్ దిస్ సెంటెన్స్ బీ మోర్ జనరల్ న్యూట్రల్? In the sense, don't you think such a sentence would reiterate and reflect the already existing patriarchal setting in the society? పెద్ద పెద్ద కవులందరూ కూడా మ్యాన్ అనే మీద కోట్స్ చాలా రాశారు. సో ఇట్ డజంట్ మీన్ దాట్ అది అందులో ఉమెన్ రాదని, లేకపోతే వేరే జెండర్ రాదని కాదు. అండ్ పైగా అక్కడ చిన్నపిల్లవాడు అండ్ ఈజ్ ఎ బాయ్. సో అమ్మ అతనికి బాగా అర్థం అవ్వడం కోసం అని చెప్పి యూఆర్ నాట్ కాల్డ్ ఎ మ్యాన్ అంటే అతనికి, అండ్ దర్ ఇస్ నో కోట్ లైక్ దాట్. అది నేను రాసింది. సో వాళ్ళ అమ్మ రాసిన మాట అది. సో అతను పిల్లవాడు కాబట్టి, అతను రేపు పొద్దున మ్యాన్ అవుతాడు కాబట్టి అమ్మాయి అందే తప్ప, గివెన్ ఏ ఛాన్స్ నేను అందరిని అడ్రస్ చేస్తాను అంతే తప్ప. అసలు ఇప్పుడు ఆడవాళ్ళు ప్రామిస్ నిలబెట్టుకోవాల్సిన పని లేదంటే ఇంకా డేంజర్. అసలు అందరు నిలబెట్టుకోవాలి. సో అంతే తప్ప అదేదో ఓన్లీ మ్యాన్ అంటే జెండర్ అని కాదు అది. సో ఇట్స్ సో నెక్స్ట్ టైం ఛాన్స్ అంటే హ్యూమన్ అని రాస్తాను నేను. థ్యాంక్ యూ. ఇప్పుడేమైనా ఎడిట్ చేయొచ్చా? విల్ సీ సార్, యూట్యూబ్లో ఉన్నా. థ్యాంక్ యూ. గుడ్ క్వశ్చన్ ప్రణతి. చిన్నప్పుడు మా అమ్మ నాకు మాట చెప్పింది, ఒకసారి ప్రామిస్ చేసి ఆ మాట తప్పితే యు ఆర్ నాట్ కాల్డ్ అ మ్యాన్ అని. ఎప్పటికీ ఆ మాట తప్పలేదు, మర్చిపోలేదు. నా జీవితంలోనే అతిపెద్ద ప్రామిస్ చేయాల్సిన రోజు ఒకటి వచ్చింది. పెద్దదే కాదు, కష్టమేందు కూడా. భరత్ అనే నేను కానీ ఎంత కష్టమైనా ఆ మాట కూడా తప్పలేదు. బికాజ్ ఐఎమ్ అ మ్యాన్. వీఆర్ లివింగ్ ఇన్ అ సొసైటీ, ప్రతి ఒక్కళ్ళకి భయం బాధ్యత ఉండాలి. ప్రామిస్ So I'm Sahil. Sahil. We are Sahil. A startup based in T-Hub. Okay. And I'm doing it with Mr. Ajit Rangnekar, former Dean of ISB. And what we are doing is we are creating a platform that brings citizens, governments and celebrities on the same platform, because we understand that celebrities have a lot of power to influence citizens. Government has a lot of power to enable citizens. But the problem is there's a lot of willingness that is being created. Like after this movie, there will be a lot of people which will be influenced or inspired. But the point is there's no place where they can actually go and take action. So this is the platform that we are creating, and that's where we want to understand from you that after you create so much willingness, how are you going to bring that willingness and make into real action? Because that is going to create impact. Else everything is just in words and it will just fade away and a new movie will come. So that was my question, if I'm clear. Yes, Sahil, you are. But tell me something. Did you watch the movie? No, it's in Telugu. So then, how did you know that after... There's subtitled version, you know. So I would love to watch, because now I was thinking I'll get something out of this thing. But I get the context and listening for last 30 minutes, but I get 5% and I... I'll tell you something, Sahil. Yes, sir. The thing is that... आज सेलिब्रिटी हो, पॉलिटिशियन हो, मिनिस्टर हो, जो भी हो,
और सिटीजन आपने जिनकी बात की. अल्टीमेटली वी आर ऑल देयर बिकॉज ऑफ सिटीजन्स. राइट. दे आर द वंस हु मेक अस मिनिस्टर्स और एमएलएज और एमपीस और महेश अ सेलिब्रिटी टुडे इज बिकॉज पीपल लव द काइंड ऑफ वर्क ही डज. सो पॉइंट इज दिस काइंड ऑफ पार्टिसिपेटरी डेमोक्रेसी एज वी कॉल इट, यू नो, वेयर सिटीजन्स नीड टू बी एंगेज. बट देयर इज अ ह्यूज डिस्कनेक्ट साइल. आई थिंक फर्स्ट थिंग आई थिंक स्पेशली द टीआईएस स्टूडेंट्स नीड टू अंडरस्टैंड इज इन आवर कंट्री इफ यू लुक एट इट देयर इज अ ह्यूज डिस्कनेक्ट बिटवीन द गवर्नमेंट एंड द पीपल. Huge disconnect. People, in fact, tend to believe that government is an institution into itself. It's not. It's our own institution. In a democracy, in fact, every single thing that you actually do, for example, subah utke jab brush karte ho ya jo bhi toothpaste istemal karte ho, paste, uska daam se leke shaam jis waqt aap sote ho, us samay tak jo bhi aap karte ho, har cheez pe government ka ek impact hota hai. Right? True. But unfortunately, in our country, people tend to stay aloof. They don't even come to vote. And that's what I was trying to say. And especially in urban areas, especially this educated class, they look at an election day as a holiday. They don't go and vote. They say, you know, sab chor hai, sab chichor hai, kya kisko vote dena hai. Ab unme se kis, jo pasand hai, jo kam pasand hai, usko kam, lesser evil, whatever you think, go for that. Point is, you will only get... See, if you don't vote, you'll end up with a choice that you didn't want to make. You have to remember that. In a democracy, when your future is decided by politics, everything in your daily life is decided by politics. If you stay away from politics, it doesn't work. It's a failure. It's a failed democracy then. As Shiva said, this is world's largest democracy, India. And what Sahil is seeking essentially is an engagement of citizens, celebrities, and the government officials so that we can engage in a constant dialogue. I appreciate the thought, but it's easier said than done. I mean, the kind of engagement I have on my social media or he has on his social media is very limited. But at the same time, a lot of times I lament, I keep thinking, if I could only streamline and get those messages which are important to pop up right in front of me, and if I could somehow prioritize and say, okay, this guy says an emergency so that I could respond to him immediately. Unfortunately, there are no such tools. And if your tool is going to help me, I'll start using it tomorrow. చిన్నప్పుడు మా అమ్మ నాకు మాట చెప్పింది. ఒకసారి ప్రామిస్ చేసి ఆ మాట తప్పితే యు ఆర్ నాట్ కాల్డ్ ఎ మ్యాన్ అని. ఎప్పటికీ ఆ మాట తప్పలేదు, మర్చిపోలేదు. నా జీవితంలోనే అతిపెద్ద ప్రామిస్ చేయాల్సిన రోజు ఒకటి వచ్చింది. పెద్దదే కాదు, కష్టమైంది కూడా. భరత్ అనే నేను కానీ ఎంత కష్టమైనా ఆ మాట కూడా తప్పలేదు. బికాజ్ ఐఎమ్ ఎ మ్యాన్. వీఆర్ లివింగ్ ఇన్ ఎ సొసైటీ. ప్రతి ఒక్కళ్ళకి భయం బాధ్యత ఉండాలి. ప్రామిస్. హలో కేటీఆర్ సార్. హాయ్ మహేష్ గారు. కొరటాల గారు, కంగ్రాచులేషన్ సార్ ఫర్ యూర్ మూవీ సక్సెస్. థ్యాంక్ యూ. సో మై క్వశ్చన్ ఇస్ ఫర్ మహేష్ గారు అండ్ కేటీఆర్ సార్. సో ఇఫ్ యూ వర్ టు ఎక్స్చేంజ్ రోల్స్ ఫర్ ఎ డే, మీరు ఎలాంటి మూవీ చూస్ చేసుకుంటారు? ఐ విల్ గో ఆన్ ఎ హాలిడే. అండ్ మహేష్ గారు, మీరు ఎలాంటి ప్రాజెక్ట్ ఆర్ ఫైల్ మీద సైన్ చేస్తారు, ఆర్ వాట్ డెసిజన్ వుడ్ యూ టేక్? దిస్ ఐఎమ్ క్యూరియస్ టు హియర్. ఇప్పుడే సినిమా చేశానండి వన్ అండ్ హాఫ్ ఇయర్గా. ఎంత కష్టమో తెలుసు మీ పని అందరికీ. ఐ వుడ్ లవ్ టు గో ఆన్ హాలిడే విత్ యూ ఆల్సో. ఇద్దరం దొరకట్లేదు నీకు. కానీ యు నో వాట్ ఐ వుడ్ డూ ఇస్, యాక్చువల్లీ ఇఫ్ ఐ వాజ్ మహేష్ ఫర్ డే, ఐల్ టేక్ ద క్వశ్చన్ అండ్ ఐల్ ఆన్సర్ దిస్. ఐల్ ప్రాబ్లీ ట్రై ఎ న్యూ లుక్. ఐ థింక్ మహేష్ హెస్ బీన్ ఇన్ దిస్ లుక్ ఫర్ అ వైల్ నౌ. సో ఐల్ ప్రాబ్లీ ట్రై సంథింగ్ రస్టిక్, సంథింగ్ డ్రమాటికలీ డిఫరెంట్, something absolutely that has not been tried, and something that would ante indlo misam pettukona ok round sirlu gani adi kaadu. No adi kaadu. I don't know why he said that, but I am doing that for my next film, so you see a new look. Yeah, super. Nuven yaso cheppu ikkada entha mundu notice chesaralo teliyadu gani nenu Shiva gar esukunna chokkal evaranna chusara? Hola, I forgot. So naaku Namrata garu, she called me and Vishnu called me and said, you know, we have to do this. I said, fine, we'll do it. But okate condition an adiganu. Em cheppanante,
మహేష్ అండ్ శివ గారు ఇద్దరు కూడా హ్యాండ్లూమ్ షర్ట్ వేసుకొని వస్తేనే నేను వస్తా అని చెప్పాను. నేను కూడా హ్యాండ్లూమ్ షర్ట్ వేసుకున్నాను. సో వీఆర్ ప్రమోటింగ్ హ్యాండ్లూమ్స్ ఇన్ బిగ్ వే. థ్యాంక్ యూ సో మచ్. ఇట్ వాస్ రియల్లీ ఎన్ ఆనర్ సర్ వేరింగ్ దిస్. థ్యాంక్ యూ సో మచ్ అండ్ దే ఆర్ వెరీ కంఫర్టబుల్ ఆల్సో బై ద వే. దే ఆర్ నాట్ జస్ట్ చారిటీ స్టేట్మెంట్స్, దే ఆర్ స్టైల్ స్టేట్మెంట్స్ ఆల్సో బికాస్ మహేష్ బాబు ఇస్ వేరింగ్ ఇట్. దే లుక్ క్వైట్ కూల్ ఆల్సో టు బి ఆనెస్ట్. అందుకే ఇప్పుడు నుంచి అప్పుడప్పుడు వేసుకుని మాకు చెప్తే మేము కూడా ట్వీట్ చేసి మహేష్ కూడా వేసుకుంటున్నాడు, మీరు కూడా వేసుకోండి మీ ఫ్యాన్స్కి చెప్తాం. నిజం చెప్పాలంటే సమ్మర్లో చాలా హాయిగా ఉందండి. ఇంకా చాలా కలర్స్ కొనుక్కొని వేసుకుందాం అనుకుంటున్నాను. నాకు కూడా కొన్ని కలర్స్ పంపించు. పొద్దున్నే మా వైఫ్ గారు షర్ట్ ఈ ఒక్క షర్ట్లోనే బాగున్నావు నువ్వు. సో పిచ్చి పిచ్చి ఏదో మీరు ఆలోచించాల్సిన మాట. అసలు 10 షర్ట్లు కుట్టిచ్చేస్తాను సాయంత్రం కల్లా అని చెప్పారు. మాకు కూడా మీకంటే స్టైలిస్టులు కాస్ట్యూమ్ డిజైన్లు వీళ్ళందరూ ఉంటారు, మాకు వాళ్ళు ఎవరు ఉండరు. సో నెక్స్ట్ టైం మీరు ఏం చేయండి అంటే ఆ హ్యాండ్లూమ్స్ ప్రమోట్ చేసేటప్పుడు మాకు చెప్తే మేము కూడా అదే టాన్లో 2 ముక్కలు తీసుకుని మేము కూడా కుట్టించేసుకుంటాం. సుత్తి పలుగు పారా తీయండి, మన కష్టం సుక్కలు కుంకం బొట్టుగా పెట్టండి. హలో సార్, నా పేరు సాకేత్, రూరల్ డెవలప్మెంట్ స్టూడెంట్ ఫ్రమ్ టాటా ఇన్స్టిట్యూట్ అండ్ ఆల్సో ఫౌండర్ ఆఫ్ ఎన్ ఎన్జిఓ కాల్డ్ యువత. సో ముందుగా లైక్ కంగ్రాచులేషన్స్ అందరికీ అండ్ థ్యాంక్స్ ఫర్ బీయింగ్ యువర్. సో ఫస్ట్ క్వశ్చన్ టు ద డైరెక్టర్ సార్, ఫ్రమ్ మిర్చి యువ్ బీన్ షోయింగ్ మూవీస్ విత్ అ సోషల్ కాజ్, కానీ యూఆర్ ట్రైంగ్ టు క్రియేట్ అన్ ఇంపాక్ట్ ఇన్ పబ్లిక్, లైక్ జనాల్లో మార్పు రావాలని. కానీ జనాలకు తెలిసింది ఏంటంటే కూడా ఇది మూవీస్లోనే సాధ్యం, నిజ జీవితంలో సాధ్యం కాదు అని. అదొక బ్యారియర్ లాగా యాక్ట్ చేస్తుంది. సో వాట్ ఎవర్ మెసేజ్ యూఆర్ ట్రైంగ్ టు బ్రింగ్ అప్ ద చేంజ్, ఆ బ్యారియర్ ఆపేస్తుంది. సో హౌ ఆర్ యూ యాజ్ అ డైరెక్టర్ ట్రైంగ్ టు బ్రేక్ దట్ బ్యారియర్? అండ్ సార్ కేటీఆర్ గారికి, హౌ ఇస్ తెలంగాణ గవర్నమెంట్ ప్రమోటింగ్ మోర్ సోషల్ ఎంటర్ప్రైజెస్? కెన్ అ ప్లాట్ఫామ్ లైక్ టీ హబ్, ఎలా అయితే టీ హబ్ ఈస్ బ్రింగింగ్ అప్ అ ప్లాట్ఫామ్, కెన్ దేర్ ఆల్సో బి అ ప్లాట్ఫామ్ ఫర్ సోషల్ ఎంటర్ప్రైజెస్ విచ్ కెన్ యాక్చువల్లీ హెల్ప్ ఇన్ సొల్యూషన్ మ్యాపింగ్? బికాస్ మీరు అన్నట్టు దర్ ఇస్ లాట్ ఆఫ్ మిస్ మ్యాచ్ గోయింగ్ ఆన్, దట్ ఈస్ వేర్ ద ప్రాబ్లమ్స్ ఆర్ నాట్ బీయింగ్ అడ్రస్ ప్రాపర్లీ. కెన్ దిస్ బి అ సొల్యూషన్ టు దట్? ఐ విల్ సీ ద ఫిల్మ్ యాజ్ ఎ బిజినెస్ ఫస్ట్. ఎందుకంటే ఫస్ట్ నా జాబ్ యాజ్ ఎ ఫిల్మ్ మేకర్గా, నేను ప్రొడ్యూసర్ ఎంత పెట్టాడు, డిస్ట్రిబ్యూటర్లు ఎంత పెట్టి కొనుక్కున్నారు, వాళ్ళందరూ సేఫ్ అయ్యారా లేదా అని. ఫైనల్లీ అట్ ఎండ్ ఆఫ్ ద డే ఒక 10 మంది నాకు ఫోన్లు చేసి చాలా ఇన్స్పైర్ అయ్యామంటే సీ దట్స్ అన్ యాడెడ్ బోనస్ ఫర్ మీ. సో ఎందుకంటే నేను మై జాబ్ ఈజ్ ఫస్ట్ దాట్, తర్వాత కొంచెం ఇది ఎక్స్ట్రా రెస్పాన్సిబిలిటీ అంతే. రెండు, శ్రీమంతుడు చూసిన తర్వాత యుఎస్లో ఎంతమంది ఇన్స్పైర్ అయ్యారు అంత. నా ఫ్రెండ్సే ఒక 14-15 మంది ఊరు దత్తత తీసుకోకపోయినా సరే వాళ్ళ కెపాసిటీకి ప్రతి ఒక్కళ్ళు, ఒకళ్ళు 25 లక్షలు, ఒకళ్ళు 50 లక్షలు, అంటే ఒకటి డబ్బులే కాదు, సో దే కేమ్ హియర్. ఆయన కొందరేమో వైఫై క్రియేట్ చేయటం ఊర్లో, కొందరేమో ఏదో వాళ్ళ ఊర్లో పెద్ద దోమల సమస్య ఎప్పటి నుంచో ఉందంట. సో ఇలాంటి ప్రాబ్లమ్స్ అని అడ్రస్ చేశారు. సి నేను ఐ స్లెప్ట్ వెరీ హ్యాపీలీ ఆ రోజు నైట్. అండ్ ఇప్పుడు ఈ సినిమా ఉంది, నేనేమన్నానంటే నేను సినిమా రెక్కీకి వెళ్ళినప్పుడు లొకేషన్స్, వి గో టు ఇటలీ, స్విట్జర్లాండ్, యూరోపియన్ కంట్రీస్ వెళ్తాం. ఒకరోజు నైట్ నేను లొకేషన్స్ రెక్కి అంతా పూర్తి చేసుకొని నేను వీఆర్ ఆన్ ద వే బ్యాక్ టు ద హోటల్ వెళ్తున్నప్పుడు నైట్ 9:30, అప్పటికి ఇంకా ఫుల్ డే లైట్ ఉంది అక్కడ. సో వెళ్తున్నప్పుడు ఒక జంక్షన్లో చూశాను నేను, రోడ్లన్నీ నిర్మానుష్యంగా ఉన్నాయి. అంటే అయిపోయింది, అంటే నైట్ 9:30, 9:45 అయింది, నిర్మానుష్యం రోడ్లు అసలు జంక్షన్లో. ఒక ఇద్దరు పెడెస్ట్రియన్స్ రోడ్ క్రాస్ చేయాలి, ఒక్క వెహికల్ రాట్లో 4 సైడ్స్ నుంచి. ఇట్ లుక్స్ అంటే ప్రపంచంలో ఎవరు లేరా అన్నంత నిర్మానుష్యంగా ఉంది. ఒక ఇద్దరు మనుషులు అక్కడ సిగ్నల్ పడలే వాళ్ళకి, పెడెస్ట్రియన్స్కి, దే ఆర్ వెయిటింగ్. సిగ్గేసింది నాకు, మనం వెహికల్స్ వచ్చినా ఇట్లా చేయలేవు, పెట్టెళ్ళిపోతుంటాం మనం, వెహికల్స్ ఆగాలి. సో అది వాళ్ళలో ఉంది అది. సో ఇప్పుడు రేపు పొద్దున మనం కూడా సి అకౌంటబిలిటీ ఏంటంటే ఒట్టి గవర్నమెంట్ అనే కాదు, సి వన్స్ మన అందరికి కూడా బాధ్యత ఉంటే మనకు ఆ ధైర్యం వస్తుంది వాళ్ళని అడ్రస్ చేయడానికి. ఒకప్పుడు యథా రాజా తదా ప్రజా అనేవాళ్ళు, ఇప్పుడు యథా ప్రజా తదా రాజా. సో మనం బాగుంటే, మనకు ఆ ధైర్యం ఉంటే, నేను బాగా బతుకుతున్నాను, నేను డిసిప్లిన్డ్గా ఉన్నాను అన్నప్పుడు వీ కెన్ క్వశ్చన్ మోర్ అనే ఓన్ ఫీలింగ్. సో నేను ఒక ఇద్దరు ముగ్గురు ఫ్రెండ్స్ చెప్పారు, రేపు పొద్దున్నుంచి సిగ్నల్ దగ్గర అలా వెళ్తుంటే పక్క వెహికల్స్లో వాళ్ళు గ్యారంటీగా వాడిని పశువులాగా చూస్తారేమో నా ఫీలింగ్. అలా ఒక 10 మంది నేను ఇన్స్పైర్ చేయగలిగితే కనుక ఐఎమ్ ద హ్యాపీయెస్ట్.
Just adding on to, before I respond to your question, adding on to what he said. నాకు ఇంకొకటి కూడా బాగా నచ్చింది. ఇందులో ఒక దశలో మహేష్ యాజ్ చీఫ్ మినిస్టర్ ఇన్ ద అసెంబ్లీ సేస్ వన్ థింగ్. ఏమంటాడంటే, మనం హీనంగా బతుకుతున్నాం ఒక మాట అంటాడు. అనాగరికంగా, హీనంగా అనగానే పక్కన చోరు లేసా అంత మాట అంటారేంటి అని ఎవరు అంటారు. పాయింట్ ఏంటంటే, వాస్తవాలు వాస్తవాలుగా మాట్లాడుకుంటే నిజంగా కూడా ఈ దేశంలో ప్రాణాలకు విలువ లేదు. లెట్ అస్ బి రియల్. మనుషులకు ఒకరంటే ఒకరికి గౌరవం లేదు. ఒక అంబులెన్స్కి తోవ ఇచ్చే సంస్కారం కూడా లేదు. మనకి ట్రాఫిక్లో మన వెనకాల అంబులెన్స్ ఉంటే కూడా ఆడ సైరన్ వేసుకొని, ఈవెన్ ఇఫ్ దెర్ ఇస్ అ బ్లేరింగ్ సైరన్, కొద్దిగా జరగాలనే సోయి కూడా లేదు ఈ దేశం. అంటే బాధ. అంటే నన్ను తెల్లారు మళ్ళీ ఎవరో ఉతికారేస్తారు, అది వేరే విషయం. కానీ పాయింట్ ఏంటంటే, ఇవన్నీ ఉన్నాయి. ఈ జాడ్యాలు, ఈ జబ్బులు మన దేశంలో ఇన్గ్రెయిన్డ్ హ్యాబిట్స్. లెఫ్ట్ ఉంటే లెఫ్ట్ మొత్తం బ్లాక్ చేసి అక్కడికి వెళ్ళి అక్కడి నుంచో పెట్టడం. ట్రాఫిక్ సెన్స్ గురించి అయితే నేను ప్రత్యేకంగా చెప్పాల్సిన పని. ఇవన్నీ ఉన్నాయి. కానీ అల్టిమేట్గా మీరు ఆలోచిస్తే, ఇప్పుడు మనం అందరం కూడా ఈరోజు ఈ ఈ కనెక్టెడ్ వరల్డ్లో అందరం అన్ని దేశాలు తిరుగుతున్నాం లేదా చూస్తున్నాం, టీవీల్లో సినిమాల్లో వివిధ దేశాలు చూస్తున్నాం, అక్కడ అలవాట్లు చూస్తున్నాం. వాళ్ళు మనలాగే తింటున్నారు, వాళ్ళు మనలాగే మనుషులే, వాళ్ళు పెద్ద మన ఆకాశం నుంచి ఎవడూ ఊడిపడలేదు. అటు కలర్ స్కిన్ కలర్ వేరు కావచ్చు, కానీ వాళ్ళు మనలాగా మనుషులే. అల్టిమేట్గా కొంత నాగరికంగా బతుకుతున్నారు, కొంత సివిలైజ్డ్ పద్ధతిలో, కొంత నాగరికంగా, మనలాగా అనాగరికంగా కాకుండా కొంత పద్ధతిగా బతుకుతున్నారు. నిజంగా అప్పుడప్పుడు కొన్ని దేశాలు చూస్తే ఎంత బాధేస్తుందంటే, మనకు స్వాతంత్రం వచ్చి 70 ఏళ్ళు అయింది. మన తర్వాత అణ్వస్త్రాలు ప్రయోగించారు జపాన్ మీద. ఈరోజు వాళ్ళు ఎక్కడున్నారు, మనం ఎక్కడున్నాం. మన తర్వాత 50స్లో వాళ్ళ మీద అంత పెద్ద హారిఫిక్ అటాక్ అయ్యి లక్షల మంది చచ్చిపోతే వాళ్ళకి న్యాచురల్ రిసోర్సెస్ కూడా లేవు. ఒక రిసోర్స్ లేదు. భయంకరమైన సునామీలు, భయంకరమైన ఎర్త్క్వేక్లు, ఉన్నదల్లా బుర్ర, హ్యూమన్ ఇంటలెక్ట్. కొరియా చిన్న దేశం, మనకంటే, మనలో నాకు తెలిసి ఒక 20 వంతు ఉంటుందేమో, అత్యంత చిన్న దేశం, మనకంటే చాలా తక్కువ జనాభా. ఈరోజు వాళ్ళ ఎకానమీ కానీ వాళ్ళ పవర్ కానీ చూస్తే, ద కైండ్ ఆఫ్ ప్రొడక్ట్స్ దే ఆర్ ఏబుల్ టు కమ్ అవుట్ విత్ ఇస్ అన్బిలీవబుల్. వేరే దేశాలు ఏది చూసినా కొంత నాగరిక సమాజం తనంతట తాను. ఇందాక అబ్బాయికి చెప్పినట్టు, యూట్యూబ్ ఛానల్సే కాదు, మనుషులకు కూడా స్వీయ నియంత్రణ ఉండాలి. సిటిజన్స్కి, పౌరులకు స్వీయ నియంత్రణ ఉండాలి. గవర్నమెంట్ ఎన్ని రూల్స్ పెట్టినా, ఏం చేసినా మనం నియంత్రించుకోకపోతే, ఇప్పుడు హైదరాబాద్ ఉంది ఒక సిటీ, 1,00,000 మంది జనాభా, 20,000 మంది క్లీన్ చేయాలి. మాకున్న శానిటేషన్ స్టాఫ్ జిహెచ్ఎంసీకి 20,000 మంది. 1,00,000 మంది చెత్తను ఉత్పత్తి చేస్తే 20,000 మంది సాఫ్ చేయాలంటే శుభ్రంగా ఎట్లుంచాలి? నేను టోక్యో పోయినప్పుడు, జపాన్ పోయినప్పుడు 3 రోజులు తిరిగాను, ఎక్కడా చెత్త కనబట్టలేదు. నేను ఉండబట్టలేక అడిగాను, హౌ డూ యూ కీప్ యువర్ సిటీ క్లీన్ అని. ఒక జాపనీస్ ఫ్రెండ్ ఉంటే ఆయన ఏమన్నాడు తెలుసా, వి డోంట్ డర్టీ ఇట్ ఇన్ ద ఫస్ట్ ప్లేస్ అన్నాడు. నాకు అక్కడ ఎవరో లాగి చెంప మిగిలి కొట్టినట్టు అనిపించింది ఆనెస్ట్గా. అంటే ఎక్కడో మనుషుల్లో ఆ కామన్ సెన్స్, ఆ స్పృహ, ఆ కమిట్మెంట్ టు ద కాజ్. అంటే మన ఇల్లు శుభ్రంగా పెట్టుకుంటాం, ఇల్లులో చెత్త తీసి రోడ్డు మీద వేస్తాం, రోడ్డు నాది కాదు, గవర్నమెంట్ కూడా చేయాలా. నాకు ఒకరు ట్వీట్ చేశారు ఒకరోజు, వర్షం పడింది హైదరాబాద్లో, అక్కడ ఇక్కడ చెట్లు కొమ్మలు ఇరిగిపడిపోయినాయి. విజయనగర్ కాలనీ నుంచి ఒక అబ్బాయి ట్వీట్ చేశాడు నాకు, 2-3 చెట్టు, చిన్న చిన్న చెట్టు కొమ్మలు ఇలాంటి పడి అక్కడ ఉన్నాయి రోడ్డు మీద. ఆ అబ్బాయి దిగి 4 ఫోటోలు తీశాడు, ట్విట్టర్లో పెట్టాడు, కేటీఆర్ సార్ సెండ్ యువర్ జిహెచ్ఎంసీ టీమ్ ఇమీడియట్లీ. నాకు ఒళ్ళు మండింది, మండి నేను రెస్పాండ్ ఇచ్చా, అరే నువ్వు దిగి 4 ఫోటోలు తీసేంత లోపల ఆ చేయితో పక్కకు పారిస్తే ఏం పోయిందిరా నీకు, నీ ఊరు కాదా, నీ వాడ కాదా, నీది ఏది నీ బాధ. అంటే ఎక్కడో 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 అది పోయింది, ఎక్కడో దాని ఏమంటారు, ఈ మెంటల్గా ఎక్కడో బ్యాలెన్స్ మనలో తప్పింది. ఇది నా పని కాదు, రోడ్డు మీద పోలీస్ వాడు చూడాలి, నేను రోడ్డు గీత దాటితే కూడా పోలీస్ వాడు చూడాలి. వాడు చూస్తాడంటే భయంతో నేను ఎక్కుంటాను తప్ప, లేకపోతే పోలీసు వాడు లేకపోతే వెళ్ళిపోతాను. పాయింట్ ఏంటంటే, ఇట్లాంటి చాలా ఉన్నాయి. బట్ గోయింగ్ బ్యాక్ టు యువర్ క్వశ్చన్ అబౌట్ సోషల్ ఆంటర్ప్రినర్షిప్ అండ్ సోషల్ ఎంటర్ప్రైజెస్, వీ ఆర్ ఇన్ ఫ్యాక్ట్ ఫోకస్డ్ ఆన్ సోషల్ ఇన్నోవేషన్ ఇన్ అ బిగ్ వే. ఇన్ ఫ్యాక్ట్ ఐఎమ్ వర్కింగ్ విత్ లాట్ ఆఫ్ సోషల్ ఇన్నోవేటర్స్ అండ్ ఫ్యూ అగైన్. లకీర్ అని మొన్ననే ఒక సంస్థతో మన జిహెచ్ఎంసీలో ఎగ్జాక్ట్లీ ఇదే కాన్సెప్ట్ మీద, సామాజిక స్పృహ పెంచాలి అనే దాని మీద ఒక 5 డివిజన్లని మేము మోడల్స్గా అడాప్ట్ చేస్తూ లకీర్ అనే ఒక సంస్థతో వర్క్ చేస్తూ ఉన్నాం. వాళ్ళు కూడా ఒక సోషల్ ఎంటర్ప్రైజ్. సో ఇఫ్ యూ హ్యావ్ అన్ ఐడియా విచ్ వీ కెన్ గివ్ యూ అన్ ఆపర్చునిటీ టు డూ అ ప్రూఫ్ ఆఫ్ కాన్సెప్ట్, ఎనీ ఆఫ్ యూ, ఫర్ ఎగ్జాంపుల్ టీఐఎస్ఎస్ నుంచి కానీ అదర్వైజ్ కానీ, వన్ థింగ్ ఐల్ టెల్ యూ, తెలంగాణ గవర్నమెంట్ విల్ బీ యువర్ ఫస్ట్ కస్టమర్. విల్ గివ్ యూ దట్ ఆపర్చునిటీ, ప్రూవ్ యువర్ సెల్ఫ్, దెన్ ఇఫ్ ఇట్ డస్ వెల్, ఇఫ్ ఇట్ వర్క్స్ వెల్, యూ కెన్ ఆల్వేస్ టేక్ ఆఫ్. అదే, ఇట్స్ బేసిక్లీ ఐ డోంట్ నో, లైక్ ఐ, ఇట్స్ ఇన్ ఆర్ సైకాలజీ. ఐ ఫీల్ లైక్ వెన్ వీ వెంట్ టు స్పెయిన్, ఆర్ ఎంటైర్ యూనిట్ వాస్ దేర్, 70-80 ఆఫ్ అస్ వెర్ దేర్, అండ్ దే వర్ డ్రింకింగ్ టీ ఇన్ దీస్ ప్లాస్టిక్ కప్స్, అండ్ ఆఫ్టర్ ద టీ గాట్ ఓవర్ దే వెయిటెడ్
saw the dustbin, went there and chucked it. Ade ikkada India lo shooting chestunnappudu plastic cup chusi padayatam. It's a psychology lo undanna na feeling. So like you said, Kani, what, going back to that, I absolutely agree with you. Manalo undi psyche lo kani human beings by nature are wayward, Mahesh. Meer ippudu na chinna kootru meelage, my daughter is 9 now, but when she was 5 I took her to Singapore. పోయినప్పుడు దిగంగానే చెప్పాను, నువ్వు ఇక్కడ ఎక్కడ పడితే అక్కడ ర్యాపర్లు పాడేస్తే చాక్లెట్లు తిని పోలీసోడు తీసుకుపోతాడు లేదా $500 ఫైన్ ఇస్తారని చెప్పాను. షీ డెంట్ బిలీవ్ మీ. షీ సార్ నిజంగానా? సార్ నిజం, నిజంగానా? నిజం. నెక్స్ట్ 1 వీక్ ఇక్కడైతే తిని ఠపమని పడేస్తుంది ఎక్కడెక్కడ. 1 వీక్ ఒళ్ళు దగ్గర పెట్టుకుని ర్యాపర్ తీస్తే జేబులో పెట్టుకుని డస్ట్బిన్ పట్టుకుని వెతికి వెతికేసింది. అంటే చిన్నప్పటి నుంచి ఇన్కల్కేట్ చేస్తే డెఫినెట్గా సాధ్యం అవుతుంది. కానీ ఒక రిక్వెస్ట్, నేను ఈ మధ్య నోట్ చదివాను, ఐ డోంట్ నో ఇఫ్ దిస్ ఇస్ ట్రూ అండ్ ఐ డోంట్ నో. నేనేం చదివానంటే మీ సినిమా షూటింగ్ల సందర్భంగా కూడా చాలా సందర్భాల్లో మీ జూనియర్ ఆర్టిస్టులకి వీళ్ళకి వాళ్ళకి కూడా అక్కడ టాయిలెట్స్ కానీ అవి కానీ ఏర్పాటు చేయరు అని కూడా చదివాను, ఈ మధ్యనే చూశాను. కైండ్లీ మై రిక్వెస్ట్ యు ఇస్, యూ మేకింగ్ సచ్ పవర్ఫుల్ మూవీస్ విత్ సచ్ గుడ్ మెసేజ్, మై రిక్వెస్ట్ ఇస్ లెట్స్ ఆల్సో ఫోకస్. లైక్ మహేష్ సెడ్, ఆ కప్స్ పారేస్తాం కానీ ఇది కానీ కనీసం ఆ బేసిక్స్ అన్న మనం ప్రొవైడ్ చేయడం. సినిమాలు కూడా నా విజ్ఞప్తి ఏంటంటే, సి మహేష్ కానీ ఇలాంటి సూపర్ స్టార్లు కానీ దే హ్యావ్ సచ్ పవర్ఫుల్ ఎబిలిటీ టు కన్వే ఎ మెసేజ్. ఉదాహరణకి ఇప్పుడు మనం హ్యాండ్లూమ్స్ గురించి మాట్లాడుతున్నాం, సెగ్రిగేషన్ ఆఫ్ వేస్ట్ గురించి మాట్లాడుతున్నాం, ఇలాంటివన్నీ మీరు ఎక్కడో అన్యాపదేశంగా చెప్పిన సినిమాల్లో మీరు చాలా చెప్పారు, ఇప్పటికి నేను చెప్పట్లేదని కాదు, అన్యాపదేశంగా. మరి అంటే ఇంకా ఉపదేశాలు చెప్పినట్టు చెప్తే సినిమా అవ్వదు, డాక్యుమెంటరీ అవుతుంది, నాకు కూడా తెలుసు. కానీ అన్యాపదేశంగా లీడ్ క్యారెక్టర్స్తో మీరు చెప్పించగలిగితే దానివల్ల వచ్చే ఇంపాక్ట్ చాలా ఎక్కువ ఉంటుంది. పొలిటీషియన్ చెప్పిన దానికంటే, ఒక ఇంకెవరన్నా చెప్పిన దానికంటే, పబ్లిక్ సర్వెంట్ చెప్పిన దానికంటే చాలా పవర్ఫుల్ మీడియం. కాబట్టి దయచేసి నా రిక్వెస్ట్ ఏంటంటే, నెక్స్ట్ మీరు ఏ మూవీ తీసినా కొంత ఎక్కడో దగ్గర ఆ మెసేజ్ కూడా మీరు ఎంబెడ్ చేయగలిగితే ఐ థింక్ యుల్ బీ డూయింగ్ అ గ్రేట్ సర్వీస్ టు ద సొసైటీ యాజ్ వెల్. థ్యాంక్ యూ. నా పేరు వైశాలి సార్, నేను పీడబ్ల్యూసీ అనే కన్సల్టింగ్ ఫర్మ్కి పనిచేస్తాను అండ్ ఐ వర్క్ అవుట్ ఆఫ్ టీ హబ్. వీ హెల్ప్ స్టార్టప్స్ టు స్కేల్ అప్. మై క్వశ్చన్ ఇస్ టు కేటీఆర్ అగైన్. మీరు చిన్నప్పటి నుంచి స్టార్ట్ చేయాలి సోషల్ గుడ్ సోషల్ ఎక్స్పోజర్ అన్నారు. బీఏ స్టూడెంట్స్, ఐ థింక్ ఇట్స్ ఓన్లీ టాటా ఇన్స్టిట్యూట్ ఆఫ్ సోషల్ సైన్సెస్ రైట్ నౌ ఇస్ అన్ ఇన్స్టిట్యూషన్ ఇన్ తెలంగాణ. హౌ డు వీ మేక్ ష్యూర్ వీ హ్యావ్ మోర్ సోషల్ ఎక్స్పోజర్ టు ఆల్ ద స్టూడెంట్స్ ఇన్ డిఫరెంట్ అకాడమియా, యు నో, యాజ్ అ పార్ట్ ఆఫ్ ద కరికులం ఇట్ సెల్ఫ్? క్యాన్ యూ హ్యావ్ అ క్రెడిట్ ఫర్ ఇట్? Or, you know, how do we just make it more mandatory for students to understand? Because I tell you, my exposure, unless and until I'm 21, I went to this Jagriti Yatra, which happened on, you know, it's a 15-day train journey that happens from Bombay onwards, where you travel to Middle India and learn about what the Middle India is all about. And most of us in the room got that shocker of our lives that, okay, ila untunda poverty, or, you know, this is how people live, this is how things work, annadi. Unless and until I'm 21, never in my... maybe I had NCC, NSS, and, you know, all those typical mandatory courses, but I didn't have social exposure. Like, you know, why don't I go to my, say, Mehboob Nagar or a Karim Nagar, or get that exposure itself and kind of understand, and, you know, I have that exposure, I can probably build solutions in the young age itself. One thing I feel very, very deeply about is the fact that, unfortunately, Malli, Mandagra education lo kuda, మేము చిన్నగా ఉన్నప్పుడు SUPW అని ఒకటి ఉండేది, సోషలీ యూస్ఫుల్ ప్రొడక్టివ్ వర్క్ అని ఒక చిన్న, ఇప్పుడు ఉందో లేదో నాకు తెలియదు, సో ఉండేది ఒకటి. అందులో మేము ఏం చేసేదంటే ఏదో చిన్న చిన్న ఎక్సర్సైజులు చేసి దానికి కొన్ని మార్కులు వచ్చేటట్టు స్కూల్లో సబ్మిట్ చేసేది, పోయి రిపోర్ట్ సబ్మిట్ చేసేది. అంతేగాని దట్స్ ఎ హ్యూజ్, అగైన్ వీ టేక్ లాట్ ఆఫ్ థింగ్స్ ఫర్ గ్రాంటెడ్ ఇన్ అ డెమోక్రసీ. ఈరోజు మనం ప్రివిలేజ్డ్ లైఫ్ నిజంగా చెప్పాలంటే, ఈరోజు హైదరాబాద్లో ఒక కాన్వెంట్లో చదువుకోవడం కానీ, ఈరోజు మీరు TIISSలో చదువుకోవడం కానీ, టీ హబ్లో పనిచేయడం కానీ, ఇట్స్ ఎ ప్రివిలేజ్. Unfortunately, we, those privileged lot in this country, take everything for granted. That's because, you know, we are insulated. Chuttu em jarugutund anedi kuda manaku telidu. Chaala mandi okaru iddaram kada, chaala mandiki telidu. Na nenu oka prayatnam chesu, rendu prayatnalu chestunnanu. I'll just share my experience about that. One, in Telangana we started something which we are very proud of. We started because I think that goes back to Pranathi's question. We started a gender based education and we are the first state to start that in the entire country, and we are giving course credits for that. Chinnappudu nunche ee patriarchal society edaithe undo indullo ammayilni gauravinchadu, gauravinchadu ante vallu petti poojinchadam kaadu, patalu petti poojinchadam kaadu, gauravinchadu ante itara manishini manishiga gauravinchadu, manishini manishiga gurtinchadu, samskaramtho vyavaharam cheyadu.
అలాంటి ఒక సిస్టమ్ రావాలనే ఉద్దేశంతో జెండర్ బేస్డ్ ఎడ్యుకేషన్ స్టార్ట్ చేసాం, నెంబర్ వన్. రెండవది, మొన్న ఈ మధ్యన మా రోడ్ సేఫ్టీకి ఒక క్యాబినెట్ సబ్ కమిటీ చేశారు. రోడ్ సేఫ్టీ సబ్ కమిటీలో నేను ఒకటి ప్రపోజ్ చేశాను, ఈ ట్రాఫిక్ అవేర్నెస్ స్కూల్స్ని, అంటే చిన్నప్పుడే ఇట్లాంటి జీబ్రా క్రాసింగ్స్ ఏంటి, లైట్స్ ఏంటి, రోడ్స్ ఏంటి, జంక్షన్స్ ఏంటి, చిన్నపిల్లలకి చిన్న స్థలం నుంచి ప్రైమరీ స్కూల్ నుంచి స్టార్ట్ చేయగలిగితే ఇన్కల్కేట్ చేయడం, ఒక్క జనరేషన్ను బాగా ట్రైన్ చేస్తే దేశం బాగుపడుతుంది 100%. ఒక్క జనరేషన్ ఒక 13 ఏళ్ల పాటు బాగా చేస్తే, ఇప్పుడు మీరు చూడండి ఎన్సీసీకి పోయిన వాళ్ళు, ఖడగ్వాసలాల్లో చదువుకున్న వాళ్ళు, వాళ్ళు కొంత డిసిప్లిన్ ఉంటుంది. ఇప్పుడు ఇజ్రాయెల్ చూడండి, ఇజ్రాయెల్లో మిలిటరీ ట్రైనింగ్ ఇస్ కంపల్సరీ, ఎవ్రీ ఫ్యామిలీ ఎవ్రీ పర్సన్ ఇట్స్ కంపల్సరీ. మన దేశంలో ఏంటంటే ఏమీ చేయకపోయినా నడుస్తుంది, చాలామంది ఉన్నాం కదా అనుకుంటాం మనం, 130 కోట్ల మంది ఉన్నాం కదా, మనం కాకపోతే ఇంకోటి చేస్తాడులే అని వదిలేస్తున్నాం. సో ఇలాంటి కొన్ని చిన్న చిన్న మార్పులు మేము ప్రయత్నం చేస్తున్నాము. బట్ ఐ థింక్ యువర్ క్వశ్చన్ ఇస్ మచ్ బిగ్గర్. యు ఆర్ సేయింగ్ ఫ్రమ్ అన్ ఎర్లీ స్టేజ్ ఎక్స్పోజ్ ఆర్ చిల్డ్రన్ టు ద రియల్ ఇండియా, బికాస్ దెర్ ఆర్ 2 ఇండియాస్ విచ్ వీ ఆల్ నో, 1 ప్రివిలేజ్డ్ ఇండియా, 1 నాట్ సో ప్రివిలేజ్డ్ ఇండియా. యు ఆర్ సేయింగ్ ద చిల్డ్రన్ ఫ్రమ్ ప్రివిలేజ్డ్ ఇండియా, ఇఫ్ దే ఆర్ ఎక్స్పోజ్ టు నాట్ సో ప్రివిలేజ్డ్ కండిషన్స్, తప్పకుండా వాళ్ళలో చిన్నప్పటి నుంచి ఒక సెన్స్ ఆఫ్ రెస్పాన్సిబిలిటీ, సోషల్ రెస్పాన్సిబిలిటీ ఇన్కల్కేట్ అవుతుందన్నారు. దానికి నాకు తెలిసి 21 ఏళ్లతో సంబంధం లేదు, మరి మీకు ఎవరు చెప్పారో నాకు తెలియదు, కానీ 21 ఏళ్లకో 18 ఏళ్లకో ఓటు వస్తుంది, అంతే తప్ప 21 ఏళ్ల తర్వాత పెళ్లి చేసుకోవచ్చు, కానీ మీరు ఇలాంటి పనులు చేయడానికి చిన్నప్పటి నుంచి స్టార్ట్ చేసేయచ్చు. సో ఐ థింక్ వీ హావ్ స్టార్టెడ్ సంథింగ్, హోప్ఫుల్లీ విల్ బి ఏబుల్ టు బ్రింగ్ అబౌట్ సమ్ రియల్ టాంజిబుల్ చేంజ్. అన్ని స్కూల్స్లో నేర్పాల్సిన పని ఏం లేదని నా ఫీలింగ్. సీ, పేరెంట్స్ రెస్పాన్సిబిలిటీ అది, నువ్వు ఫస్ట్ ర్యాంక్ వస్తే చాలు, సిలబస్ పూర్తి అయిపోతే చాలు, హోంవర్క్ అయిపోతే చాలు అనేది, యువర్ సిటిజన్, నీకు జాబ్ వస్తుంది, పెళ్లి చేసేయచ్చు, పిల్లల్ని పోషించుకుంటావు, పీరియడ్. తప్పన్నా, అంటే ఓన్లీ ఫస్ట్ ర్యాంకేనా, నీకు 4 ఇంగ్లీష్ మొక్కలు, ఫస్ట్ ర్యాంక్ వస్తే యువర్ డన్. ద పేరెంట్స్లో ఉన్న రాంగ్ కల్చర్ అది, మంచి స్కూల్లో వేద్దాం, వాడికి ఫస్ట్ ర్యాంక్ వస్తుంది తప్ప, వాడికి చిన్న ఎథిక్స్, ఇది చేస్తే మంచి, ఇది చేస్తే చెడు అని. అమ్మ నాన్న మాట ఇంకెక్కువ వ్యాలిడ్ టీచర్స్ కంటే. సో ఐ థింక్ ద నెక్స్ట్ జనరేషన్, మీరు మీ పిల్లలకి చెప్పగలిగితే కనుక, జస్ట్ సార్ అన్నట్టు 1 జనరేషన్ అదే కంటిన్యూ అవుతుందండి. తప్పు జరిగితే కొంచెం కఠినంగా ఉండి దాన్ని కరెక్ట్ చేయడానికి ట్రై చేస్తే నీకు రాచరికం రాజులు గుర్తొచ్చారు, కానీ నాకు మాత్రం చిన్నప్పుడు తప్పు చేస్తే దండించిన మా అమ్మా నాన్న గుర్తొచ్చారు. నమస్కారం అండి, నా పేరు వైజయంతి, నేను ట్రాన్స్జెండర్ వ్యక్తిని. మీ ఫిల్మ్లో భరత్ చెప్పిన కొన్ని డైలాగ్స్ ఉన్నాయి, నా ఇష్టమైన చీర కట్టుకొని బయలుదేరు. రెండోది, మొదటిది ఆవిడ చెప్పేశారు, ఇంకోటి వసుమతి కంటే అదృష్టవంతులు ఇంకెవరూ ఉండరు. ఈ డైలాగ్స్, ఇవి ట్రాన్స్జెండర్ వారిగా జెండర్ కంటిన్యూయం, మేము జెండర్ని బైనరీ విధంగా మగ పురుషులు స్త్రీ పురుషులు మాత్రంగా బైనరీగా చూడని చూడము, ఇది మాకు ఓ ప్రాబ్లం, ఓ సమస్య. ఈ సమస్యతో తరతరాల నుంచి మేము తల బాదుకుంటూనే ఉన్నాం. ఇంకా ప్రపంచవ్యాప్తంగా థ్రూఅవుట్ ద వరల్డ్ ద మీ టూ మూవ్మెంట్ హెస్ కాట్ అప్ అండ్ ఇన్ అస్ మచ్ ఇట్ యూ హ్యావ్ టేకన్ దిస్ ఆపర్చునిటీ టు షో ద మిర్రర్ టు పాలిటీ అండ్ టు గవర్నెన్స్. My question to you is, are you showing yourself the mirror to ensure that social justice is not dispensed with but dispensed within the film industry and set very high standards of governance? Idi meeru chestunnara. And finally, veeru cheppina annitlo ekibhavistunna nenu, chakkati vishayalu meeru mundu pettaru, ee primary health care centers mootapadadamu, గవర్నమెంట్ స్కూల్స్ మూతపడము, ఇవన్నీ ఈ రెండు ప్రశ్నలు మీ ముగ్గురికి అడుగుతున్నాను. మీరు ఐల్ స్టార్ట్ విత్ ఇట్. సి, వన్ థింగ్ ఇస్ వైజయంతి, ఐల్ టెల్ యూ ద వరల్డ్ ఎట్ లార్జ్ దెర్ ఇస్ డెఫినెట్లీ ఐ మీన్ ఐ డోంట్ థింక్ యూ ఆర్ సీకింగ్ మై ఎంపతి, బట్ అట్ ద సేమ్ టైమ్ ఐ థింక్ ఐ అండర్స్టాండ్ ద సోషల్ స్టిగ్మా, ఐ అండర్స్టాండ్ డీప్ రూటెడ్ బయాస్, డీప్ రూటెడ్ ప్రిజుడైజెస్. సో ఐ కంప్లీట్లీ కాంప్రిహెండ్ ఇట్, ఐ నాట్ యాజ్ మచ్ ఎస్ యూ ఆఫ్ కోర్స్, బట్ ఐ స్టిల్ డెఫినెట్లీ డూ ఫీల్ యువర్ పెయిన్. But there's a lot to be done. Honestly, the society itself at large needs to be sensitized and governments can play a small role, but I don't think we'll be able to do everything on our own. The society needs to be sensitized a great deal. And I think that can start, once again, like I was saying to Shiva, cinema is a powerful medium. Transgenders ni kuda manam oka vekiliga konni sandarbhallo chupedtam. Idi kuda danivalla kuda aparamaina nashtam. Oka bias ni, oka stereotype ni, chinna pillala manasullo kuda mudrese paristhiti aithe undo.
దాన్ని దయచేసి అంటే మీరు యూఆర్ నాట్ రిప్రజెంటింగ్ ద ఎంటైర్ ఇండస్ట్రీ హియర్ బట్ స్టిల్ ఐ థింక్ దట్ మెసేజ్ మనం జాగ్రత్తగా ఎందుకంటే వీ హ్యావ్ టు బి సెన్సిటివ్ టు ఎవ్రీ వన్ ఇన్ ద సొసైటీ దట్స్ వన్ నౌ ద సెకండ్ థింగ్ ఈస్ యూ టాక్డ్ అబౌట్ ఓవరాల్ యూనో ద మెసేజింగ్ విత్ ఇన్ ద ఇండస్ట్రీ అండ్ ఆల్సో లుక్ విత్ ఇన్ ద ఇండస్ట్రీ అన్నారు మీరు గుర్తుపెట్టుకోవాల్సింది ఆలోచించాల్సింది ఏంటంటే సెక్షువల్ హెరాస్మెంట్ యాజ్ అ సబ్జెక్ట్ ఈజ్ నాట్ కన్ఫైన్డ్ టు వన్ ఇండస్ట్రీ ఆర్ వన్ పర్టిక్యులర్ సెగ్మెంట్ ఆఫ్ పర్టిక్యులర్ వాక్ ఆఫ్ లైఫ్ సి ద సబ్జెక్ట్ కుడ్ బి మోర్ విజిబుల్ బికాస్ ఇట్స్ సినిమా ఇండస్ట్రీ బికాస్ దే ఆర్ దట్ మచ్ మోర్ ఇన్ ద స్పాట్ లైట్ ద ఫ్యాక్ట్ ఆఫ్ ద మ్యాటర్ ఇస్ ఇట్స్ అ సబ్జెక్ట్ దట్ ఈస్ డిస్కస్డ్ వెరీ ఎక్స్టెన్సివ్లీ ఇన్ ద వెస్ట్ మీరు చూస్తే సెక్షువల్ హెరాస్మెంట్ యాంటీ సెక్షువల్ హెరాస్మెంట్ పాలసీస్ ఇన్ ద వెస్ట్ ఇన్ ప్రతి ఆఫీస్లో కూడా స్పష్టంగా అక్కడ రాసిపెట్టి ఉంటాయి వర్క్ ప్లేస్లో హెరాస్మెంట్ చేస్తే ఏం జరుగుతుంది ఎలా జరుగుతుంది అని ఏది హెరాస్మెంట్ ఏది కాదు ఎవ్రీథింగ్ ఇస్ డిఫైన్డ్ ఐ థింక్ సినిమా ఇండస్ట్రీ బీయింగ్ సచ్ ఎ విజిబుల్ మీడియం ఎట్ సమ్ పాయింట్ లైక్ యూ సెడ్ లుక్ విత్ ఇన్ అన్నారు మీరు ఐ థింక్ ఆల్ ఆఫ్ అస్ హ్యావ్ టు లుక్ విత్ ఇన్ ఎవ్రీ వాక్ ఆఫ్ లైఫ్ ఇట్స్ నాట్ జస్ట్ సినిమా ఇండస్ట్రీ ప్రతి ఇండస్ట్రీలో ప్రతి రంగంలో ఇది ఉంది లేదని మనం బుకా ఇస్తే యూఆర్ జస్ట్ షుషింగ్ అవే వైట్ ఎలిఫెంట్ ఇన్ ద రూమ్ సో దేర్ఫోర్ ఐ థింక్ వన్ ద ఇండస్ట్రీ హెస్ టు లుక్ విత్ ఇన్ ఇట్ సెల్ఫ్ నాట్ జస్ట్ సినిమా బట్ ఎవ్రీ సింగిల్ ఇండస్ట్రీ అండ్ అదే టూ అట్ ద సేమ్ టైమ్ గవర్నమెంట్స్ లెజిస్లేషన్స్ ఆర్ ఆల్రెడీ ఇన్ ప్లేస్ బట్ హౌ డు వీ ఎన్ఫోర్స్ దెమ్ హౌ డు వీ ఎన్ష్యూర్ దట్ వీ యాక్చువల్లీ డూ జస్టిస్ దట్స్ ద లార్జర్ క్వశ్చన్ సో ఐ థింక్ ఇట్స్ క్వశ్చన్ దట్ నీడ్స్ మచ్ డీపర్ థాట్స్ అండ్ మచ్ డీపర్ ఇంట్రోస్పెక్షన్ ఐ థింక్ ఐ లీవ్ ఇట్ ఎట్ దట్ ఫర్ నౌ బట్ ఐ థింక్ ఐ కంప్లీట్లీ యూనో కాంప్రిహెండ్ యువర్ క్వశ్చన్ అండ్ ఐ కంప్లీట్లీ యూనో ఎండోర్స్ యువర్ వ్యూ యాజ్ వెల్ ఇన్ టర్మ్స్ ఆఫ్ షోయింగ్ ట్రాన్స్జెండర్స్ ఇన్ అ మచ్ మోర్ సెన్సిటివ్ ఫ్యాషన్ ఇన్ అ మచ్ మోర్ యూనో పాజిటివ్ లైట్ యాజ్ అపోజ్ టు జస్ట్ స్టీరియోటైపింగ్ అండ్ యూనో using a larger canvas and painting them all with one brush. I think I completely empathize with you, Vijay. Sir, cheppinattu cinemallo kuda chinna akkada akkada teliyaka easy ga fun generate avudamani, which is very wrong. And na chuttu pakkalna naaku friends gaani film makers evaru unte asla alanti champa dabbalu kottichatam gaani inko manushu meeda comedian meeda lathi transgenders meeda joke leyatam gaani andarni poorthiga kandistam mem because అసలు అది అంటే ఇంత నాగరిక సమాజంలో అలాంటి తప్పు అని నేను అందరిని అడ్రస్ చేస్తాను అండ్ విల్ టేక్ ఆఫ్ ఇట్ ఇన్ మచ్ మోర్ బిగ్ వే థ్యాంక్ యూ రియలీ ఇట్స్ వెరీ ఇన్స్పైరింగ్ ఫర్ మీ హియర్ ఐ హవ్ లెర్న్డ్ అ లాట్ ఎస్పెషలీ ఐమ్ ఎ బిగ్ ఫ్యాన్ ఆఫ్ హిస్ వర్క్ మై డైరెక్టర్స్ బికాజ్ ఆయన చేసిన అన్ని సినిమాల్లో ఒక సోషల్ మెసేజ్ ఉంటుంది బట్ అట్ ద ఎండ్ ఆఫ్ ద డే వీ హ్యావ్ టు మేక్ అ కమర్షియల్ ఫిల్మ్ బికాస్ దట్స్ హౌ ద తెలుగు ఇండస్ట్రీ అండ్ బికాస్ ఆఫ్ ద నంబర్స్ అండ్ ఎవ్రీథింగ్ But his films, when there is a social message, he packages it with the commercial elements. That's why I'm a big fan of his work. And today, I think him and me, we've learned a lot. Thank you. I'm Pranaya. I'm a software engineer working at Gachpauli. My question is for Mahesh Babu, sir. Previously, naaku oka incident jarigindi meeto. Last time, nenu mimmalni meet ayinappudu photo kosam adigaanu. అప్పుడు బౌన్సర్స్ నన్ను చెప్పేశారు దిస్ ఇస్ నాట్ ఫన్ యాక్చువల్లీ దిస్ ఇస్ అ వెరీ సీరియస్ ఇన్సిడెంట్ ఐ గాట్ సో మచ్ రెస్పెక్ట్ ఫర్ యూ సార్ బికాస్ ఆఫ్ దాట్ ఇన్సిడెంట్ సో అలా చెప్పేసినప్పుడు మహేష్ సార్ పిలిచి బౌన్సర్స్ని నువ్వు అమ్మాయిని అలా చేయకూడదు అని చెప్పి నన్ను నా ఫ్రెండ్స్ ఫ్రమ్ బెంగళూరు No, I'm from Hyderabad. Okay. Because this happened in Bangalore as well. Yeah, you please continue. I'm sure it happens in a lot of cities. No, sir. What she's, yeah, please complete it. Yes, ala pilchi mari nannu na friends tho selfie digaru. So that's when I thought you're a real hero. Cinema lo chupichadam veru, real ga anubhavinchadam veru. That's when I got full respect for you, sir. No, thank you so much, Andy. It's one of the best compliments I ever received. Because that's how I am. When I keep walking, all my bouncers who are there, అవసరం లేకపోయినా తోసేస్తూ ఉంటారు పక్కకి పక్కకి వెళ్ళిపోయిన ఐ కీప్ స్క్రీమింగ్ ఎట్ దెమ్ ఐ సే యూ ప్లీజ్ స్టే అవే ఫ్రమ్ మీ ఎందుకంటే వాళ్ళే నాకు ప్రాబ్లం క్రియేట్ చేస్తున్నారు ఫస్ట్ బట్ థ్యాంక్ యూ సో మచ్ ఇట్ వాస్ వన్ ఆఫ్ ద బెస్ట్ కాంప్లిమెంట్స్ ఐ రిసీవ్ థ్యాంక్ యూ వన్ క్వశ్చన్ ఇస్ దాట్ సో దిస్ డజంట్ షో అప్ ఇన్ యువర్ మూవీస్ సో కొన్నిసార్లు ఫీమేల్ లీడ్ హావ్ ఇట్స్ దే అపీర్ ఓన్లీ ఫర్ అ గ్లామరస్ రోల్ So if you can incorporate this in your movies, it should be great. So do you have any plans for that?
Not really any right now. I'm enjoying my success, but I always go with my heart. So it's up to the directors to come out with these. And selfies gurinchi ante and selfies the manchulu antunnaru. And ok sari naaku chinna sangatham jarigindi airport lo. So I think we are going to shoot Spain ki flight time avutundi. సార్ రావాలి, నేనే ముందు నాకేం కొంచెం కంగారు పావుగంట ముందు ఉన్నామని. ఆయన వస్తున్నప్పుడు టక్కన కొందరు సెల్ఫీసే, ఫోటో అనే పదం మర్చిపోయాం అసలు. సార్ ఒక సెల్ఫీ ఇస్తారా అని ఆయన ఏమో అందరికి ఇస్తూ ఉన్నారు. నాకేమో టెన్షన్, ఫ్లైట్ టైం అయిపోతుంది, వెళ్ళిపోతుంది. నేను సార్ రెండు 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 అంటే నా మీద అరిచేసారు, సార్ ఇస్తుంటే నీకేంటని. నా బాధ ఏంటంటే ఆ ఫ్లైట్ మిస్ అయిపోతే మళ్ళీ ఎప్పుడో ఫ్లైటో తెలీదు. అక్కడ షూటింగ్ ఎప్పటికి వెళ్తామో, అక్కడ పర్మిషన్స్ ప్రాబ్లం అయితే షెడ్యూల్ ఏంటని ఎంత హార్చుకున్నారంటే. సో అది కొంచెం ఎప్పుడు అడగాలి, ఎలా అడగాలి, కొందరు అసలు ఎగబడిపోవటం, ఫ్లైట్ టైం అయినా పర్లేదు, ముందు మాకు ఇచ్చేయాలండి అని. అది కొంచెం ఇబ్బందిగా ఉంటుంది సార్, అది మీరు కొంచెం అర్థమేంటి చెప్పాలి. నాకు ఒక డౌట్, కాకపోతే ఇప్పుడు మహేష్ అమ్మాయిలకి అట్లా బౌన్సర్లు నూపి నువ్వు సెల్ఫీలు దిగుతున్నావా, లేక అబ్బాయిలతో కూడా? నాకైతే డౌట్ అయింది. To everybody and to all my fans. Abhay is a good actor, he won't agree, but yeah, that's fine. Devadaru silpamla erisi poye priyurala o vasumati o vasumati ole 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 vasumati oyari vasumati ayyo adige lope ichinave anumati barugu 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 isa dariki rave. Namaskaram sir, na peru Satish Pendiala. సార్, ఫస్ట్ క్వశ్చన్ ఆనరబుల్ మినిస్టర్ గారికి సార్. సార్, గ్లాడ్స్టోన్ అని చెప్పేసి ఒక బ్రిటిష్ పార్లమెంటేరియన్ పొలిటీషియన్ ఉండేవారు సార్. ఆయన ఒక మాట అన్నారు, కోట్, ఐ విల్ కోట్ ఇట్ హియర్, ఇట్ ఈస్ ద డ్యూటీ ఆఫ్ ది గవర్నమెంట్ టు మేక్ ఇట్ డిఫికల్ట్ ఫర్ పీపుల్ టు డూ రాంగ్, ఈజీ టు డూ రైట్ అని చెప్తారు సార్. మీరు ఇందాక ప్రసంగంలో కూడా పార్టిసిపేటరీ డెమోక్రసీ, సిటిజన్ పార్టిసిపేటరీ ఉండాలి అని అన్నారు సార్. కానీ మన పబ్లిక్ ఇన్స్టిట్యూషన్స్ తీసుకుంటే అది పీపుల్ ఫ్రెండ్లీగా లేవు సార్. ఎక్సెప్ట్ పోస్ట్ ఆఫీస్, ఏ పబ్లిక్ ఇన్స్టిట్యూషన్ వెళ్ళాలన్నా భయపడతాం సార్. సో దాని మీద మీ స్పందన ఏంటి సార్? రెండో క్వశ్చన్ డైరెక్టర్ గారికి సార్. మూవీ చూసినప్పుడు ఫస్ట్ లా అండ్ ఆర్డర్తో స్టార్ట్ చేశారు సార్, హెల్త్ విషయము, ఎడ్యుకేషన్, అకౌంటబిలిటీ అండ్ లోకల్ సెల్ఫ్ గవర్నమెంట్స్ ఐదు అంశాలు టచ్ చేశారు సార్. నేను పర్సనల్గా మా గురుగారు డాక్టర్ జయప్రకాష్ నారాయణ గారు సార్, ఆయన చూసినట్టే అనిపించింది, ఆయన చెప్పే మాటలే అక్కడ ఉన్నట్టు అనిపించింది. సో అది కూడా కొంచెం మీరు హైలైట్ ఉండొచ్చు. అంటే ఈ స్క్రిప్ట్ ముందు ఫస్ట్ కొంచెం రీసెర్చ్ కోసం వెళ్ళినప్పుడు ఫస్ట్ నేను జేపీ గారి దగ్గరికే వచ్చాను. నేను ఆయనతో రెండు లాంగ్ సెషన్స్, ఆయన ఓపిక్గా కూర్చొని కొన్ని నాకు చెప్పారు. నేను ఐ డోంట్ నో అవన్నీ ఇక్కడ చెప్పచ్చో లేదో అని. లోకల్ గవర్నెన్స్ గురించి ఆయనతో చాలా మాట్లాడాను నేను, అండ్ కొందరు అఫీషియల్స్ గురించి కూడా. సో ఆయన మళ్ళీ నాకు ఈ ప్రమోషన్స్ అయిపోగానే ఇంకా నేను నాగే ఇంకా చాలా డౌట్స్ ఉన్నాయి. సో ఆయన దగ్గరికి వెళ్ళి మళ్ళీ ఇంకోసారి కూర్చోవాలి నేను. థ్యాంక్ యూ సతీష్. వన్ క్విక్ థింగ్, యూ సెడ్ ద డ్యూటీ ఆఫ్ ద గవర్నమెంట్ ఇస్ టు ఎనేబుల్ సిటిజన్స్ టు డూ వాట్ ఈస్ రైట్ ఈజీ అండ్ టు యు నో మేక్ ఇట్ డిఫికల్ట్ టు డూ రాంగ్, విచ్ ఇస్ అన్ అబ్సల్యూట్ ట్రూత్. బట్ అట్ ద సేమ్ టైమ్ ఐ థింక్ వాట్స్ ఫార్ మోర్ ఇంపార్టెంట్ ఇన్ టుడే సిచ్యువేషన్ ఇస్ ఇఫ్ యూ ట్రై అండ్ డూ సమ్ థింగ్స్ and we try and enforce it sometimes with a very strong will, we get a harsh idu kuda. Udaharanaki manu Telangana lo mottham Hyderabad lo pekata club lani museyincham, aa tarvata dani konasagimpuga ee gutka lo gudumbalu ivanni ban cheyincham, mottham everything shut down in Telangana no. Ade kramamlo mem munduku pothunnam, aggressive ga pothunnam, poye kramamlo oka dilemma ache enduke elanti sandarbhalu osthay cheptunna. Ee online gaming, online rummy ani yanni start ani, అంటే జనాలు ఒక దగ్గర ఇట్లా టేబుల్ చుట్టూ కూర్చొని పత్తాలు ఆడడం కాకుండా ఆన్లైన్ మొదలు పెట్టారు. సీఎం గారి దగ్గరికి పోలీసు వాళ్ళు తీసుకొచ్చారు, సార్ మీరు అది బంద్ చేశారు కానీ ఇది బాగా అవుతుంది సార్, ఇది వందల వేల కోట్ల వ్యాపారం జరుగుతూ ఉంది అని వీళ్ళు అంటారు. వాళ్ళు మొత్తం ఈ ఆన్లైన్ గేమింగ్ ఇండస్ట్రీ అంతా వచ్చి వాళ్ళందరూ ఆంటర్ప్రినర్స్, స్టార్టప్స్ వీళ్ళందరూ వచ్చి అట్లా ఇట్లా బంద్ చేస్తారంటే మీరు దిస్ ఇస్ డెమోక్రసీ, మీరేం చేస్తారు, ఇందులో ఎవరైనా ఆడేవాళ్ళు ఉన్నారా లేరా, అయితే మీరెట్లా చేస్తారు అని వాళ్ళు గొడవ. So then we were caught in a very interesting kind of a dilemma. We said, you know, pekata club lu museyam okay, kani idetla manu control cheyali, idi muyiler sir meeku cheppe unte kon chaala shocking untadu, chaala untayandi. Ippudu cricket match jarigetappudu no ball wide meeda kuda untayi betting lu, next ball no ball enta dan tarvata wide enta okko okko nisham
నీతో ఇది ఎవరు మాట్లాడారో చెప్పు, ఆడది కూడా మూసేద్దాం. కాదు కానీ అనేది ఉంది, ఆన్లైన్ రమ్య ఉంది. వీవ్ నౌ వీవ్ ఇన్ఫ్యాక్ట్ బీన్ ఏబుల్ టు క్రామ్ ఇన్ స్పైట్ ఆఫ్ ద రెసిస్టెన్స్. వాట్ వీ బీన్ ఏబుల్ టు డూ ఇస్ వీ సెడ్ వాళ్ళకు స్ట్రిక్ట్గా వార్నింగ్ ఇచ్చాం, మీరు తెలంగాణలో మాత్రం ఆడేదానికి వీల్లేదు, కావాలంటే మీరు మీ యూజర్స్కి ఆ పాపప్ ఇవ్వండి, తెలంగాణలో అది క్లిక్ చేస్తే కూడా యాప్ ఈరోజు మెసేజ్ వస్తుంది ఇన్ తెలంగాణ దిస్ ఇస్ బ్యాండ్, యూ కాంట్ యూజ్ ఇట్ టుడే. మరి నువ్వేం వాడుతున్నావు నా తర్వాత చెప్పు. అంటే అదే మరి టీవీలో ఎన్ని ఉంటాయి కదా సార్, అందరి రెస్టారెంట్లో అందరు క్రికెట్ మ్యాచ్లు చూసేటప్పుడు, ఐపీఎల్ మ్యాచ్లు జరిగేటప్పుడు దీన్ని ఎలా మోస్తారు? అదే అల్టిమేట్గా ఇప్పుడు మళ్ళీ గోయింగ్ బ్యాక్ టు యువర్ పాయింట్, మనుషుల్ని ఎంత మేరకు నియంత్రించవచ్చో అంత మేరకు చేయగలుగుతాం తప్ప, ప్రతి ఒక్కరి ఇళ్లలోకి వెళ్ళి కూర్చుని ఆయన చెవులు కాళ్ళు మొత్తం చేతులు కాళ్ళు పట్టేసుకుని కట్టేసి చేయలేం. బట్ వాట్స్ ఫార్ మోర్ ఇంపార్టెంట్ ఇస్ ఇన్ ఫ్యాక్ట్ సిన్స్ యూ కోటెడ్ అ బ్రిటిష్ పార్లమెంటేరియన్, ఐ థింక్ థామస్ పెయిన్ ఇస్ అనదర్ గై హూ యూ షుడ్ రీడ్ అండ్ నో. హి సెడ్ సంథింగ్ వెరీ పాయింట్ అండ్ దిస్ ఇస్ సంథింగ్ దట్ యూ షుడ్ నో. హి సెడ్ ఇట్స్ ద జాబ్ అండ్ ఇట్స్ ద డ్యూటీ, బౌండెన్ డ్యూటీ ఆఫ్ ఎవ్రీ పేట్రియట్ టు సేవ్ హిస్ కంట్రీ ఫ్రమ్ ఇట్స్ గవర్నమెంట్ అని. నేను గవర్నమెంట్లో ఉండి చెప్తున్నా ఈ మాట, ఎందుకంటే గవర్నమెంట్లో మాకు ఏమైపోయిందంటే, ఇప్పుడు మీరు అన్నారు భయపడతారు ఒక పోస్ట్ ఆఫీస్ తొక్క ఎక్కడికి వెళ్ళాలన్నా భయం అని, గవర్నమెంట్లో ఉండే వాళ్ళకి దే ఆర్ యూస్ టు సిట్టింగ్ ఇన్ ఐవరీ టవర్స్. నేను ఒక చైర్ వేసుకుని నా ఛాంబర్లో కూర్చుని నువ్వు నా దగ్గరికి రావాలి, వస్తేనే నేను నీకు సమాధానం చెప్తాను తప్ప నువ్వు నా దగ్గర రావాలి, నీకు పన్నుంటే నువ్వు రా అనే ఒక ధిక్కార ధోరణి ఉండేది. ఇప్పుడు అది మారుతుంది సోషల్ మీడియా వచ్చిన తర్వాత ముఖ్యంగా, దాంతోపాటు ఇప్పుడు గవర్నెన్స్ కూడా ఎట్ యువర్ డోర్ స్టెప్ అన్న మాదిరిగా ఏం గవర్నెన్స్ ఈ గవర్నెన్స్ ఇవన్నీ మాడ్యూల్స్ వచ్చిన తర్వాత చాలా మార్పు వచ్చింది. కానీ ఇంకా ఉంది ఆ జాడ్యం, ఇంకా ఉంది. ఐఏఎస్ అధికారులు కానీ సీనియర్ బ్యూరోక్రాట్స్ కానీ దే ఆర్ యూస్ టు సిట్టింగ్ ఇన్ ఐవరీ టవర్స్. వచ్చిన ఇండస్ట్రీ అనుకోండి, నేను పెట్టి దరఖాస్తు పెట్టి అయ్యా మాకు పర్మిషన్ ఇవ్వండి అని దేవరించే మాదిరిగా ఒక వ్యవస్థీకృతమైన ఒక జాడ్యం ఇంకా ఉంది. దాన్ని తొలగించాలి అంటే మెల్లిమెల్లిగా చేయాలి తప్ప, ఒక్కటేసారి నువ్వు సడన్గా షాక్ ఇచ్చినట్టు చేస్తే కూడా సినిమాల్లో భరత్ చేయగలుగుతాడని మేము రియల్ లైఫ్లో అంత ఈజీగా ఒక్క షాక్ రాడికల్, ఇవి కొన్ని కొన్ని సందర్భాల్లో కాదు, ఉదాహరణకు డిమానిటైజేషన్ ఒక షాక్ కింద ఇచ్చారు, దెర్ వాజ్ సమ్ ఎక్స్పెక్టెడ్ అవుట్కమ్. హ్యాస్ ఇట్ వర్క్డ్? ఇన్ మై ఒపీనియన్ నో. మళ్ళీ రీమానిటైజేషన్ అయిన తర్వాత ఇప్పుడు మళ్ళీ క్యాష్ ఫ్లో వచ్చిన తర్వాత ఏమన్నా వచ్చిందేమో, కానీ వాట్ వాజ్ ది ఇంటెండెడ్ అవుట్కమ్ అండ్ వాట్ హ్యాపెండ్ ఎండ్ ఆఫ్ ది డే? పాయింట్ ఇస్ కొన్ని కొన్ని సందర్భాల్లో చేసినప్పుడు సినిమాటిక్గా బాగుంటాయి, ఫలితం ఏంటి అన్నటప్పుడు చూసుకోవాలి. నేను చూసుకుని జాగ్రత్తగా ఆలోచించుకుని చేయాలి తప్ప ఒకేసారి మనం రాడికల్గా చేస్తామంటే కొంత ఇబ్బంది అవుతుంది. బట్ మెల్లిమెల్లిగా దశల వారికి, ఎందుకంటే లక్షలాది మంది ఉద్యోగులు, వాళ్ళందరినీ కూడా మెల్లిమెల్లిగా ఒక రకమైన ధోరణికి అలవాటు పడిపోయి ఉన్నారు. ఒకటేసారి నువ్వు నేను మొత్తం మార్చేస్తాను నేను కూడా ఒకసారి ఇందులో మహేష్ చేసినట్టు ఒకసారి నేను చేశాను. మా సెక్రటరియట్లో ఓ రోజు ఉదయం ఐ వాజ్ దేర్ బై 10:30, దెన్ ఐ సెడ్ మా సెక్రటరీ గారు వచ్చారు, అప్పుడు నేను పంచాయతీరాజ్ మినిస్టర్ని, ఐ సెడ్ అది ఫైల్ తెమ్మన్నాను ఏది అన్నాను. ఆయన లేదు సార్ ఇంకెవరు రాలేదన్న. అదేంటి 10:30 కదా ఎవరు రాకపోవడం ఏంటి అని. లేదు సార్ ఎవరు రాలేదు. అదేంటి రాకపోవడం ఏంటి అని చాలా వీ బోత్ వాక్ టు ద సెక్షన్. చూస్తే అక్కడ 16 మంది సెక్షన్ ఆఫీసర్లు ఉంటారు, 4 ఉన్నారు. అక్కడే కూర్చున్నాం, ఒకరు తర్వాత ఒకరు మెల్లిగా డబ్బాలు చదువుకుంటూ ఇది చేసి వచ్చిన వాళ్ళు కూడా అప్పుడే డబ్బాలు చదువుతున్నారు. కూర్చున్నాం ఒక అరగంట సేపు కూర్చునేసరికి వాళ్ళందరికీ మెసేజ్ పోయింది, అరే వీళ్ళు వచ్చారు క్రాస్ చెక్ చేస్తున్నారు చెకింగ్ చేస్తున్నారు. దెన్ అందరు వచ్చేసరికి 12 అయింది. సో ఐ టోల్డ్ మై సెక్రటరీ వీళ్ళందరికీ కూడా మెమోస్ ఇవ్వండి, డిసిప్లినరీ యాక్షన్ తీసుకోండి అని చెప్పాను. చెప్పి వెనక్కి వచ్చాను. వెనక్కి రాగానే కొంతమంది ఉద్యోగ సంఘాల నాయకుల నుంచి ఫోన్లు, అన్న మీరెందుకన్నా పోయేది? అంటే నేను కాకపోతే ఓడిపోతారని నేను అన్నా. అంటే మీ సెక్రటరీ పోతే చాలు కదా, మీరెందుకు? అంటే పాయింట్ ఏంటంటే ఇవన్నీ కూడా ఇన్స్టిట్యూషనలైజ్డ్ యూనో మ్యాలడీస్, వీటిని ఓవర్ నైట్ మనం మార్చేద్దాం ఓవర్ నైట్ ఇచ్చేసేద్దాం అంటే కొంత టైం పడుతుంది. బట్ డెఫినెట్గా ఐ థింక్ వీఆర్ హెడెడ్ ఇన్ ద రైట్ డైరెక్షన్. మార్పు వస్తుంది, కానీ ఎప్పుడు వస్తుంది అనేది నేను కానీ మీరు కానీ ఇప్పటికిప్పుడు చెప్పే పరిస్థితి లేదు, ఇప్పుడు వస్తుంది. Sir, this is Manisha. I'm working as a dialogue writer for an upcoming Telugu film. And my question is addressed towards Mahesh, sir. Sir, we have heard that you have gifted your crew. Telugu cinema lo English dialogue rasnao ma. Telugu lo jeppu. Tension lo. Telugu lo jeppu. Okay. And my question, ippudu maatladukunnattu society lo andaru Bharat lanti oka super hero kosam wait chestunnaru. Instead, I'm realize avalekapothunam, I'm including everyone, I'm taking the liberty. Manalone oka Bharat lanti superhero undachu, manam mana flaws ni accept chesi mana pani manam cheste
మనం కూడా భరత్ లాంటి ఒక సూపర్ హీరో అవ్వచ్చు అనే ఫీలింగ్ చాలా మందికి కలిగింది, అట్లీస్ట్ ఫర్ ద పీపుల్ ఐ హ్యావ్ మెట్. సార్, డూ యూ థింక్ ఆర్ డూ యూ కన్సిడర్ దిస్ యాజ్ యువర్ బిగ్గెస్ట్ అచీవ్మెంట్ విత్ దిస్ ఫిల్మ్? It's an amazing question what you've asked. Thank me, you, that if there is a superhero within us. And when Shiva Garu narrated the script, what I loved the most was, I don't know. That's what he says. When you say, I don't know, you'll know. You know, so that's a very new thought what he came up with. And I'm really, it's amazing, sir, what you've done. We're not to nisanga ne chalamandindi. They see, I pay my taxes properly. దానయ్య గారు మొత్తం వైటే ఇచ్చారు. గ్రేట్ టు నో సార్. యా, అసలు ఆయన కంపెనీలో అసలు ఓన్లీ వైట్ తప్ప అసలు వేరే ఏది ఉండదు. అండ్ ఆల్మోస్ట్ ఆల్ ది కంపెనీస్ ఫిల్మ్ ఇండస్ట్రీలో ఆల్మోస్ట్ వెళ్ళిపోయింది అది. సో ఒక ధైర్యం ఉంటుంది సాయంత్రానికి, నాకు వచ్చిన పడుకునే ముందు మన ట్యాక్సీస్ మనం కడుతున్నాం, మనం చెత్త బయట వేయట్లేదు, రోడ్ల మీద ప్రాపర్గా వెళ్తున్నాం, డ్రింక్ అండ్ డ్రైవ్ చేయట్లేదు, ఎప్పుడైనా పొరపాటున బీర్ దగ్గర మన డ్రైవర్ మనకు ఉన్నారు. So this makes you happy. Ante inkentakanta dhairyam raadu manaki baa batakataniki. So we can question anyone. Mundu manam ala unte ganaka endukante ok sari maa friend atla adi asla concept cinema lo pedadam ganaka ani adi ela address cheyala kuda teliyaledu. I don't want to name anyone. Maa friend vaalla baa chadukunna kutumbo vaalla bandhuvulu intlo oka aiduguru unnaru, vaalla parents oka mukkuru unnaru, mottham 8 mandi. కొంచెం అప్పర్ మిడిల్ క్లాసే. ఎలక్షన్స్ వస్తే మా ఇంటికి 50,000 వస్తే ఓట్లు అన్నారంట. అప్పర్ మిడిల్ క్లాస్ ఫ్యామిలీ. అంటే మనం ఇలాంటి దాంట్లో బతుకుతున్నాం మనం. సో అవన్నీ ఓవర్కమ్ చేయ, అంటే అసలు ప్రపంచంలో ఎవరికైనా తెలిస్తే ఇంకా ఇది తెలుసో లేదో, దాని అసలు నేను అడ్రస్ చేయలేదు సినిమాలు, అంటే దాని అసలు ఎలా అడ్రస్ చేయలేదు, దాని మీద ఒక సినిమా తీయాలి నేను. సో ముందు మనలో మనం కనుక మార్పు వస్తే కనుక అసలు మనం సార్ సారీ, we can question politicians like anything, we can attack them also. Sorry gado, in fact I welcome it honestly, because unless you give us that feedback, unless you tell us exactly what we are doing, whether we are doing right, wrong, and I mean 5 years kokkar meeku avakasham elago ostadi vachinappudu kavalante vaayin chodulu pettevachu, kani even in the interim unless you give us that course correction we will not know, because we are very insulated unfortunately. But going back to your first point about your dialogues being appreciated by the protagonist or superstar, I think what you should take a lot of pride in is, of course, Mahesh as the lead actor, as a star, him appreciating obviously matters a lot. But I think chaala sandarbhalu ippudu nenu ikkada vachanu nen cinema mona chusanu dialogues mar Shiva rasaru evaru rasaru na teliyadu. I myself am able to recollect it. Cinema la ayine raaskuntaru sir, naalugu godala madhyana koochuni tarupu mosukoni evartho kaakunda ayina santanga vakkalle koochuntaru. I think that's the biggest compliment for a dialogue writer, that an audience, I'm common audience ka nenu kuda cinema chusina oka vyaktiga cine goer ga adi gurtundipoyindi memory lo nilichipoyindi. I think that's the biggest compliment you can get from ordinary cine goers. In fact ippudu aa Shole movie dialogue ippudu kuda gurtuntadi, kitne aadmi the ante ippudu kuda nenu kuda akkadakkada Gabbar Singh ni vaadesukuntuntanu panlo pan ani cheppesi. Kabatti point entante itlantivi, and mona nee pokirithi kuda vaadukunnanu mona, by the way. Point entante, there are some things which will remain etched in memory, and I think there are some legendary movies and legendary dialogues. I think that's the biggest compliment for any movie maker or any dialogue writer. You should take a lot of pride. It's like, since he's talking about dialogues, I mean it's generally for everybody. Why I'm a great fan of Shiva Garu's work is there's one scene in the intervals where I take this guy and put him on the glass table. సో అది యాక్షన్ జరిగినాక ఇమీడియట్గా శివ గారికి నాకు ఒక డైలాగ్ కావాలి సార్ అని అడిగానండి. అండ్ ఒక 2 మినిట్స్ని బయటకు వెళ్ళి టీ తాగేసి వచ్చి, దట్ వాజ్ డన్ స్పాంటేనియస్లీ సార్, సిన్స్ యూ సెడ్ దట్ హూ రైట్స్ హిస్ డైలాగ్స్. సో హీ డ్రాంక్ హిస్ టీ, కేమ్ బ్యాక్ అండ్ హీ సెడ్ దిస్ డైలాగ్ టు మీ, దట్ రాజకీయాల్లో ఎప్పుడు ముందు వెనక చూసుకుంటారు, ముందు పక్క గ్లాస్ టేబుల్ ఉందని చూసుకోవాలి గబ్బరు. దాన్ని చెప్పంగానే అసలు ఎమ్మెల్యేగా పోటీ చేసినప్పుడు చెప్తాం అనుకున్నాడు, నువ్వు అడిగావు కాబట్టి. అలాంటి ఉద్దేశం ఇప్పుడు ఏం లేదు సార్కి, స్క్రిప్ట్ బోర్ ఎక్కించడం కోసం అని చెప్పి, అంటే ఎంత పాజిటివ్ టువర్డ్స్ పాలిటిక్స్ అని అన్నమాట అది.
Sandeep. So I run a social enterprise by name Donate Card. So we try to promote the culture of giving in the country. So we are honored by KTR Garu. We received an award in WCT. And discussion had been for selfies, and our selfie got covered on a great newspaper. So it was a cover pic that written KTR Cheta selfie digutuna vachaiklu ani mana photo vachindi. So just selfie gurinchi discussion vachindi kada cheptunanu. Yeah, so regarding this question, nenaithe kachithanga abbayalaku kuda selfie lu istanu. Yeah, so my question is like ఒక మూవీలో ఒక సీన్ ఉంది. సో కాన్స్టిట్యుయెన్సీలో ఉన్న ప్రజలందరూ ఎమ్మెల్యే దగ్గరికి వచ్చి అడుగుతారు లైక్ భరత్ని ఎందుకు సీఎంగా ఉంచారు, అది మీరు కాదు ఎన్నుకునేది, మేము ఎన్నుకోవాలి అని అంటారు. సో దట్ కైండ్ ఆఫ్ ట్రిగర్డ్ మీ లైక్ డీప్ డెల్ థింక్ డీప్ ఇన్ టు ఇట్. సో ఎప్పటి నుంచో నేను అనుకునేవాడిని దీని గురించి, కి జనాలు ఇప్పుడు పార్టిసిపేటరీగా ఉన్నారు ఎలక్షన్స్లో కానీ డెమోక్రసీలో కానీ. సో ఐ ఫీల్ కి సమ్ చేంజెస్ రావాలి ద వే వి ఎలెక్ట్ ద పీపుల్. సో ఐ elect you as a CM but not my local MLA or MP. So why don't we have a direct election to the head of the state or head of the country? So my opinion is the presidential democracy is more efficient than the parliamentary democracy. So what's your view on it, and should we need to move towards that? Well, you're of course entitled to your opinion. Presidential format better, parliamentary format better, ante manam we adopted the UK model of parliamentary democracy where each representative is elected by people, yeah. And then he in turn represents a party, and that party in fact elects a leader. That's the model we've adopted. But Sandeep kada, yeah. Sandeep, all said and done, meer em cheppina ela anukunna kuda point enante peruki parliamentary democracy gaani mukhyamantri evaru kavalo munde aalochinchukoni vote lese desham manadi kaabatti quasi system and already undi. But is it more efficient? Is this more efficient than that? Ante ee roju me chuste Donald Trump is the president of US. Aina presidential format lo gelcharu kana ayanaku majority ledu akkada meer senate lo gaani congress lo gaani ledu mari dani valla kuda konni ibbandulu unnai ippudu mana system lo parliamentary democracy beauty entante evariki lower house lo majority vastundo vare pradhanamantri ga mukhyamantri ga nadupthaaru upper house is a different story altogether. So konni laabhalu unnai konni nashtalu unnai edi better ani cheppe daniki కొన్ని ప్రాతిపదికలు ఏమీ లేవు కాబట్టి ఐ థింక్ టైమ్ విల్ టెల్. వీఆర్ ఓన్లీ 70 ఇయర్స్ ఓల్డ్ యాజ్ అ డెమోక్రసీ, దే ఆర్ 400+ ఇయర్స్ ఓల్డ్ యాజ్ అ డెమోక్రసీ. సో ఐ థింక్ టైమ్ ఓన్లీ కెల్ టెల్ వాట్ ఈస్ గుడ్ వాట్ ఈస్ బెటర్. బట్ వీ బోత్ డూయింగ్ వెల్, డూయింగ్ వెల్ ఇన్ ద సెన్స్ రిలేటివ్లీ. సో హోప్ఫుల్లీ దట్ డిస్కషన్ విల్ ఎన్స్యూ అట్ సమ్ పాయింట్. థ్యాంక్ యూ. వన్ లాస్ట్ క్వశ్చన్, ఇట్స్ అ గర్ల్ అండ్ మహేష్ బాబు ఉన్నాడు. సో no, it's for you sir. Andariki manchi opportunity vachindi sir maa cinema dara. So for all the young crowd, thanks man, loving because you're here. I hope you're being facetious, but that's they're learning so much that I'm really happy. Shiva garu is happy, our entire team of Bharatani nenu chinna pudu civics lessons jaartaga vinunte appude telisedi appudu mari. Hi, I'm Ruthvik. I'm from Youngistan Foundation, that's an organization, and I'm doing my journalism. So my question is, India participated in PISA test in 2009, and out of 75 countries our position was 74th country because we failed in education system. So man degara chala schemes unnai, government schemes for education, government schools unnai, inni inni opportunities unna tarvata kuda manam fail avuthunam ante ante tappu system lo unda lekapothe aa system ni people varaku chere oka medium lo unda lekapothe janallo unda. It's about alignment of expectations. For example, evaraina ye manushaina korukune ante ippudu nenu unna naaku iddaru pillalu, aa iddaru pillalu naakante baa chadukuni naakante unnatanga undali samajamlo naakante ekku gauravam pondali naakante ekku santoshanga undalani korukuntam evaraina kuda. Aa kramamlo ee roju meer chusinattayite ippudu udaharanaku indaka ee cinemalo kuda oka chinna idi touch chesaru, adi oka kooliki velle vyaktulu kuda kooli chesukoni batike vyaktulu kuda vyavasaya kooliyulu kavachchu, మా పిల్లల్ని కాన్వెంట్లో చదివిస్తాం అని చెప్పి ప్రైవేట్ పాఠశాలకు పంపుతున్నాం, ఈ మార్పు వల్ల ఇంగ్లీష్ మీడియం స్కూల్లో గవర్నమెంట్లే తెస్తే చక్కగా పంపిస్తామని చెప్తారు సినిమాలో ఒకచోట. అంటే ఈ అలైన్మెంట్ ఆఫ్ ఎక్స్పెక్టేషన్ అనేది ఏంటంటే గవర్నమెంట్ ప్రాధాన్యతలు ప్రజల ప్రాధాన్యతలు ఒకే క్రమంలో ఉన్నప్పుడు దానికి తగిన మౌలిక వసతులు, అంటే ఇప్పుడు గవర్నమెంట్ అనుకోగానే సరిపోదు నేను ఇంగ్లీష్ మీడియం స్కూల్ స్టార్ట్ చేస్తాను అనుకోగానే సరిపోదు, దానిలో వసతులు కూడా ఉండాలి, దానిలో టీచర్లు ఉండాలి,
వచ్చి సిన్సియర్గా పనిచేయాలి, నిబద్ధతతో పనిచేయాలి. ఇది జరిగినప్పుడు ఈ మొత్తం స్పెక్ట్రమ్ అంతా ఒకే రకమైన అలైన్మెంట్తో ఉంటే మీరన్నట్టు ఆ పీసాలో కానీ ఇంకో దానిలో కానీ బ్రహ్మాండమైన ర్యాంకింగ్ మనకు కూడా వస్తుంది. ఎక్కడ మనం ఇదవుతున్నాం అంటే స్కూళ్ళు ఉన్నాయి, ఇప్పుడు మన తెలంగాణలో చూస్తే వేలాది స్కూళ్ళు ఉన్నాయి, 5,000 స్కూళ్ళు ఉన్నాయి. డిజిటల్ క్లాస్ రూమ్స్ ప్రారంభించాము, చాలా చేసే ప్రయత్నం చేస్తున్నాం, కానీ ఇంకా ఎందుకో ఆ విశ్వాసం, సంపూర్ణమైన విశ్వాసం. ప్రతి ఇయర్ నిజంగా కూడా డ్రాప్అవుట్ రేట్ పెరుగుతూ ఉంటుంది. ఎక్కడో ద స్మాల్ డిస్కనెక్ట్ బిట్వీన్ ద పీపుల్ అండ్ ద ఇన్స్టిట్యూషన్ ఈజ్ స్టిల్ దేర్. హౌ డు యూ బ్రిడ్జ్ దట్? ఈజ్ ఆల్ అబౌట్ క్రియేటింగ్ దట్ రైట్ ఎక్స్పెక్టేషన్ అండ్ క్రియేటింగ్ ద రైట్ ఇన్ఫ్రాస్ట్రక్చర్ అండ్ సెన్సిటైజింగ్ పీపుల్ దట్ ఇట్స్ అవైలబుల్ ఎట్ యువర్ డిస్పోజల్. మీరు అనవసరంగా ప్రైవేట్ స్కూళ్ళకి పంపి డబ్బులు దండగ చేసుకోకండి. మీరు గవర్నమెంట్ స్కూళ్ళకి పంపిన అదే రకమైన విద్యాబుద్ధులు మేము నేర్పిస్తాం. ఉదాహరణకి ఇప్పుడు ఈరోజు రేపో 10వ తరగతి ఫలితాలు వస్తున్నాయి, తెల్లారి పేపర్లు ఏం యాడ్లు ఉంటాయి? 2-3 కార్పొరేట్ స్కూళ్ళు 1, 2, 3, 4, 10, 12 తలకై తిరిగిపోతుంది. ఇక్కడ చదువుకున్నాడే మనిషి, ఇంకో ఎక్కడ చదువుకున్నాడు మనిషి కాదు అనే ఒక భావన బలంగా జనాల మనసులో ఏం గుద్ది పెట్టారంటే, అసలు అక్కడ చదువుకుంటేనే ర్యాంక్ వస్తుంది లేకపోతే రాదు. వాస్తవం ఏంటి? లక్షల మంది చదువుకుంటే 10 మందికి ర్యాంక్ వచ్చింది. మరి ఇక్కడ బయట 1,000 మంది చదువుకున్న అందులో కూడా ర్యాంకులు వచ్చిన వాళ్ళు, వాళ్ళ గురించి ఒకటి మాట్లాడు. దిస్ ఇస్ వేర్ మీడియా ఆల్సో హ్యాస్ టు ప్లే రోల్. మీడియాలో కూడా ఏంటి, అడ్వర్టైజ్మెంట్ ఎవరిస్తే వాళ్ళకి వేసేస్తారు, అది వాళ్ళ దెబ్బైంది, వాళ్ళు తప్పు కాదు. పాయింట్ ఏంటంటే దిస్ ఇస్ వేర్ వీ యాజ్ అ కంట్రీ, వీయాజ్ సిటిజన్స్, వీయాజ్ పీపుల్, వీయాజ్ గవర్నమెంట్స్, వీ హ్యావ్ ఇన్స్టిట్యూషన్స్, ఆల్ ఆఫ్ అస్ హ్యావ్ డిఫరెంట్ సెట్ ఆఫ్ ఎక్స్పెక్టేషన్స్ అండ్ అన్ఫార్చునేట్లీ సమ్టైమ్స్ దిస్ అ హ్యూజ్ డిస్కనెక్ట్ బిట్వీన్ దీస్ వేరియస్ స్టేక్ హోల్డర్స్. దట్ ఈస్ వాట్ ఈస్ లీడింగ్ టు దిస్ కైండ్ ఆఫ్ సిచ్యువేషన్ ఇస్ వాట్ ఐ వుడ్ లైక్ టు బిలీవ్. బట్ అగైన్, ఇస్ దిస్ పర్మనెంట్? ఇస్ దిస్ గోయింగ్ టు లాస్ట్ ఫర్ ఎవర్? నో. ఐ థింక్ ఎట్ సమ్ పాయింట్ విల్ వేక్ అప్, విల్ సే దట్ వీఆర్ స్పెండింగ్ ఇనఫ్ మనీ ఆన్ గవర్నమెంట్ పబ్లిక్ ఇన్స్టిట్యూషన్స్, హెల్త్, ఎడ్యుకేషన్, అక్కడికే పోవాలి. ఆరోగ్యశ్రీలు, ఫీజు రీఎంబర్స్మెంట్లు. మాకేంటంటే గవర్నమెంట్ ఎట్లా పనిచేస్తుందంటే, నా మైండ్ ఎంతసేపు మా ఎవరు అధికారంలో ఉన్నా 5 ఏళ్ళ తర్వాత మళ్ళీ ఎట్లా నెగ్గాలి, నెక్స్ట్ ఎలక్షన్ ఎట్లా, దట్ ఈస్ ద గోల్ పోస్ట్, నెక్స్ట్ మళ్ళీ ఎట్లా రావాలి అనుకున్నప్పుడు ఏం చేస్తాం, షార్ట్ కట్స్ ఎత్తుకుతాం, లాంగ్ టర్మ్ సొల్యూషన్స్ ఆలోచించాం. వీఆర్ ఆల్వేస్ లుకింగ్ ఫర్ షార్ట్ కట్స్, సేయింగ్ ఓకే దిస్ ఐ విల్ గెట్ డన్ ఇన్ ద నెక్స్ట్ 1 ఇయర్, దేర్ ఫోర్ ఐల్ గెట్ రీఎలెక్టెడ్. ఐఎమ్ నాట్ థింకింగ్ అబౌట్ వేర్ ఇండియా షుడ్ బి, వేర్ తెలంగాణ షుడ్ బి, వేర్ ఆంధ్ర షుడ్ బి 10 ఇయర్స్ ఫ్రమ్ నౌ, 15 ఇయర్స్ ఫ్రమ్ నౌ, 25 ఇయర్స్ ఫ్రమ్ నౌ. ఐఎమ్ థింకింగ్ ఓన్లీ షార్ట్ టర్మ్, నెక్స్ట్ ఇది. సినిమా వాళ్ళు కూడా ఫ్రైడే టు ఫ్రైడేని ఆలోచిస్తారు, వాళ్ళు కూడా అంతే, అది కూడా వాస్తవం. పాయింట్ ఏంటంటే దట్ ఎబిలిటీ టు థింక్ అవుట్ ఆఫ్ ద బాక్స్, దట్ ఎబిలిటీ టు సే ఎట్ సమ్ పాయింట్ స్టాండ్ అప్ అండ్ సే ఐఎమ్ నాట్ గోయింగ్ టు యూనో ఫ్రెట్ అబౌట్, ఐఎమ్ నాట్ గోయింగ్ టు ఫస్ అబౌట్ లూసింగ్ ద నెక్స్ట్ ఎలక్షన్, నేను ధైర్యంగా నిర్ణయం తీసుకుంటాను, గెలిస్తే గెలుస్తాం పోతే పోతుంది, కానీ జనాల కోసం మంచి చేద్దాం అనే కమిట్మెంట్తో వస్తే 100కు 100% ఆ మార్పులు వస్తాయి. కానీ దానికి చాలా సమీకరణలు కుదరాలి. నేను చెప్పినంత సులువుగా, చెప్పినంత ఈజీగా ఆ మాట చేయలేం. కొంత సమీకరణలు కుదిరి అన్ని ఇన్స్టిట్యూషన్ సరిగ్గా సెటప్ అవుతే చేయొచ్చు. థ్యాంక్ యూ. థ్యాంక్ యూ.